မင်္ဂလာပါတိုင်းဆက်လန် channel အနေနဲ့ပြန်လည်ကြိုဆိုလိုက်ပါရစေဒီကနေ့မှာတော့တိုင်းတုံပွင့်ရှံပြည်တံဝင်တူရဲ့အပိုင်း20ဇက်လန်းကိုဆက်လက်တင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ရှင်ပင်လယ်ပြင်မှာစိတ်ချောက်ချားပွေရာကောင်းတဲ့ငြိမ်သက်တိတ်ဆိတ်မှုတစ်မျိုးရှိပါတယ်အဲ့လိုငြိမ်သက်တိတ်ဆိတ်နေတဲ့အချိန်မှာရေပြင်ကတော့လိုင်းကျက်ခုတ်ကလေးတွေတောင်မှမရှိပါဘူးလေရလည်းနည်းနည်းမှမတိုက်တော့ပါဘူးငပြန်နေရာလည်းမမြူးသလိုပင်လယ်စင်ရော်တွေကိုလည်းမြင်ရဖို့ဟာဝေလာဝေးပါပဲအဲ့လိုငြိမ်သက်ပြီးတဲ့နောက်မှာတော့ပင်လယ်ပြင်မှာမုန်တိုင်းကြောက်ရွံ့တက်ပါတယ်။အခုမြေရောက်ကူထဲမှာလည်းတိတ်ဆိတ်ငြိမ်သက်နေပါတယ်။ဘာတန်ကိုမှမကြားရပါဘူး။တိုင်းသမား၃ယောက်ရဲ့အသက်ရှူတန်းကလည်းတုံညင်းလွန်းလာပါတယ်။အဲ့ဒီခန်းထဲမှာမကြမီမှာပြင်းထန်တဲ့တိုက်ပွဲကြီးတွေဖြစ်ပွားတော့မယ်လို့ထင်မှတ်ရပါတယ်။တနားရီလောက်ကြာတာနဲ့အလင်းရောင်တွေရုတ်တရက်ပျောက်ကွယ်သွားပါတယ်။အလင်းရောင်ပြန်ပေါ်လာတဲ့အချိန်မှာတော့မြေရောက်ကူထဲမှာလူတစ်ယောက်ပို့လာပါတယ်။အဲ့ဒီလူကသူကြားစမ်းကြတဲ့ဝတ်စုံကြီးကိုဝတ်ဆင်ထားပါတယ်။သူ့ရဲ့မျက်နှာကိုလည်းခေါင်းစုကြီးတစ်ခုကိုဆွတ်ထားပါသေးတယ်။ခြေပြားလက်ပြားဆက်ပြီးတော့လုံးဝလုံခြုံတဲ့ဝတ်စုံဖြစ်ပါတယ်။အရာအပြင်လက်ဝဲလက်ထဲမှာတော့ပလင်းငယ်တစ်လုံး၊လက်ရာလက်ထဲမှာတော့တောင်ဝေးတစ်ချောင်းကိုကင်ဆောင်ထားပါတယ်။တောင်ဝေးရဲ့ထိပ်မှာလည်းစူးကျွန်နေရှိနေပါသေးတယ်။ဘလို့အစွမ်းရှိတယ်ဆိုတာကိုတော့စံကွက်ကြီးမသိပါဘူး။ဒီလိုကဒီလိုထူးဆန်းတဲ့အဝတ်ကိုအเจ้าမဲဝတ်မှာတော့မဟုတ်ဘူး။သူမှအကြောင်းတော်ရှိလိမ့်မယ်သူရဲ့ဝိညာဉ်လက်ပြနှုတ်ရွှေတာကိုဆွဲထုတ်လိုက်ပါတယ်ထိမ်မှုဆရာတော်နဲ့အဖိုးတို့ကတိုင်းလောကအတွေ့အကြုံရင်းချက်သူတွေဖြစ်တာကြောင့်စူးရက်မနေဘဲနဲ့လူချင်းခွဲပြီးတော့စစ်မျက်နှာဖြတ်လိုက်ကြပါတယ်ရန်သူကတော့သုံးဘက်စလုံးကိုတိုက်ခတ်ရပါတော့မယ်အဲ့ဒီရန်သူကငြိမ်သက်စွာနဲ့အကဲခတ်နေပါတယ်ထိမ်မှုဆရာတော်ကတကကြီးရဲ့စွမ်းကိုကြည့်ရအောင်ဘလောက်စွမ်းလဲဆိုတာအကဲခတ်မယ်စပင်ရှိရှိမုတ်စိတ်ရှိရှိအဝါရောင်ဖြော့ဖြော့ဟောင်းနှွှဲနေတဲ့သင်္ကန်းကိုဝတ်ဆင်ထားတဲ့ထိမ်မှုစရာတော်ကအလွန်တရာပေါ်ပါစွာနဲ့ခုံဝင်သွားပြီးတော့ရန်သူကိုတောင်ဝင်းနဲ့ရိုက်ချလိုက်ပါတယ်။ရန်သူကလည်းစူးကျွန်ရှိတဲ့တောင်ဝင်းနဲ့ပြန်လည်ခုခံလိုက်ပါတယ်။ထိမ်မှုစရာတော်ကတော့ဝါကုန်းလေးလေထဲမှာလွင့်မျောသွားသလိုလွင့်မျောသွားရပါတယ်။ဇန်ကွက်ကြီးကရှေ့ကိုခုံတက်လာပြီးတော့ဆရာတော်ကျေးဇူးပြုပြီးတော့နောက်ဆုတ်ပါ။တပည့်တော်ရင်ဆိုင်ပြစီ။တပည့်တော်လက်ထက်ဟာဒါကယတနာတစ်မျိုးပါထိမ်မှုစရာတော်ရဲ့အတွင်အားကအလွန်တရာပြင်းထန်လာပါတယ်ရန်သူရဲ့အတွင်အားကလည်းအလွန်တရာပြင်းထန်နေတာကြောင့်စရာတော်ကစိတ်လှုပ်ရှားသွားပါတယ်ကွမ်လွန်ဝမ်ရဲ့လက်အောက်မှာဒီလိုလူမျိုးဆယ်ယောက်ရှိမယ်ဆိုရင်တော့တိုင်းလောကကြီး၅ပါးမောက်နိုင်တယ်လို့စရာတော်ကတွက်ဆမိလိုက်ပါတယ်စရာတော်ကအခြေအနေကိုစောင့်ကြည့်နိုင်မှုအတွက်နောက်ဆုတ်ပေးလိုက်ရပါတယ်ဇန်ကွမ်ကြီးကအရင်ကအလွန်တရာယူသားခဲ့သူဖြစ်တာကြောင့်လူနှုံလူအလိုပဲအထင်သေးစရာဖြစ်လာခဲ့ပါတယ်။အခုအတွေ့အကြုံကတော့သူ့ကိုတဖြည်းဖြည်းတင်ကြားလာတာကြောင့်အရင်ကလိုရန်သူတွေကိုအထင်သေးမှုမရှိတော့ပါဘူး။အခုလည်းရန်သူရဲ့လက်ရာဘက်ကစူးကြုံပါတဲ့တောင်ဝင်းကိုမကြည့်ပါဘူး။လက်ဝဲဘက်ကပလင်းလေးကိုပဲကြည့်နေမိပါတယ်။ကွမ်လွန်ဝမ်ရဲ့ဘက်တော်သားတွေကိုကြောက်ရွံ့မဲဆိုရင်တော့အစိတ်စိတ်လက်နက်တွေကိုပဲကြောက်ရွံ့ရမှာမဟုတ်ပါလား။သူကရွှေသားကိုရင်ဝမှာကပြီးတော့ရှေ့ကိုတိုးလာပါတယ်။တယောက်နဲ့တယောက်ကခုနှစ်ပေကွာတဲ့အထိရှောက်သွားကြပါတယ်။ခမည်းဘယ်သူလဲ။ခမည်းပြောရဆရာကြီးထန်ရွှင်ရတော့မှဥညွတ်ရမယ်လို့ဆိုတော့ခမည်းဆရာကြီးထန်ရွှင်သိလို့လား။ဟာဟာအဲ့ဒီလူကတဲထန်စွာနဲ့ရီမောလိုက်ပါတယ်။ငါသူ့ခိုင်းသူဦးလေးပဲ။ငါ့ကိုဦးမညွတ်လို့ဘဲရမလဲကွ။ဒါဖြင့်ဆရာကြီးထန်ရွှင်ရဲ့ဆရာသမားဖြစ်သူရဲ့ညီပေါ်ဟုတ်တယ်မင်းကကြံလူကိုင်းနေရလားဟုတ်တယ်ဆိုရင်လည်းမှန်တယ်မဟုတ်ဘူးဆိုရင်လည်းမှန်တယ်ကျုပ်ကဆရာကြီးထန်ရွှင်ရဲ့မေတ္တာရက်ခံချက်အရာဒီကိုထွက်လာခဲ့ရတာပဲဒါဆိုမင်းကထန်ရွှင်ရဲ့လူပေါ့အမှန်တရားဘက်မှာရက်တည်တဲ့လူလို့ပြောပါအဲ့ဒီလူကအေးဆက်ဆက်ရှိလိုက်ပြီးတော့မင်းကကွမ်လဝံကိုအမဘက်ကရက်တည်တဲ့လူလို့ဆိုလို့ကျင်တာလားသူ့ရဲ့လုပ်ရက်တွေကိုကြည့်ပါလားဗျာကျုပ်ကပြောပြနေရအောင်ပါလားသူညီကကိုစွမ်းနဲ့ကိုထိတ်တန်းမှရက်တည်ဖို့ကြိုးစားနေကြတာပဲဘာမှအပြစ်မရှိဘူးခမည်းကကျုပ်ထက်အများကြီးအသက်ကြီးတယ်ဒါမဲ့ကျုပ်ကတော့ခမည်းကိုမလေးစားဘူးဗျာဘာဖြစ်လို့လဲဆိုတော့ကွမ်လွန်ဝမ်လူလူစိုးကိုလူကောင်းထင်နေလို့ပဲလေတကယ်တော့ဂျိုဂျိုချင်းအဆွဲဆွဲချင်းပေါင်းကြတာပါပဲလားအောင်မမင်းကငငယ်လေးရှိသေးတယ်ကြီးကြီးကျယ်ကျယ်လေးပြောလို့ပါလားကြီးကျယ်တယ်လေကျုပ်ကကွမ်လွန်ဝမ်နဲ့နောင်ကြီးထန်ရွှင်ရဲ့အကျင့်စရိုက်တွေကိုသိနေလို့ပဲဗျသူတို့ကအပြူမဲလို့ခြားနာတယ်မိနဲ့ရေလို့ကြွားချတယ်နောင်ကြီးထန်ရွှင်ရဲ့စိတ်တဘောကပင်လယ်ကမ်းကြီးလို့ကြေပြောပြန့်ပြူတယ်တနာကျင်တာစိတ်ရှိတယ်သူတပားကိုကူညီကျင်တယ်
อันนี้ด้วยกูจะส่งบุตัวลงว่าวันไม่เลี้ยบสังกันเจียเลยดังอ่ะแต่พี่มาแทนเราไปเลยกวนลงว่าอ่ะตัวเราจะมีเอาเนี่ยตู้ใส่ถ่ายชีรุ่นลูกเบตู้รับเอาเยอะสุดเลยแต่พี่ยังเอาเลยตัวจ่าเลยตู้รับเอาประมาณเลยแต่เดียร์มีอะไรกูจะได้มันเอาเลยลีตายแล้วก็มาพยินลูกเจเน่ตายพี่ยังจะคุยเนี่ยตายอีกเดี๋ยวลูกบุกเข้าเขี้ยวเสียว่ากูยืนเนี่ยอุ้งสูบจูซ่าเลยขมย่ากวนลงว่าเออุลีตัวไปไหม ขมย่าเอาดอกมากวนลงว่าไงรู้ตีมาไม่เข้าเป้าอาจารย์ทุกคนจะขมย่าอุตส่าห์ไปนี่ได้ไหมพี่อาเม่เรียนดูว่าเนี่ยเด็กนี่ว่าเลยเอริกามาสังกันเจียเสพย้อนไปเลยลงเกลี่ยเช่าลายโจโจแล้วก็จุดดัวกวนกรอนเนี่ยด้วยส่งเกลี่ยขมย่าเอาโนจีเอตมีพอตุสียาอาจารย์ยาโดดมีมีเอาตีเกลี่ยเลยกวนลงว่าลูกพี่มาอันนี้จะเต็งเราไม่ได้เต็งเลยลูกเอ๋ไม่ได้เลยท่านเชิญเสียตีด่าละ กวนกรอเสียตีหลานยาบาร์เลยเหล่านี้ท่านช่วยกวนลงวังอุปถัมภ์มาโรงงานรถตะปูเสียมกุ้งแก่เผาน้าไปจ้ารอมาเต้ยมาเจ็ดโอ้ลูกพี่เรนี่แต่เส้นจ้าสก้าวเจ้าเองมีอยู่ตัวมาบอกว่าฮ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 ่าแล้วด้วยมาเลยมีพี่ไปบ้าฮอดีมาเจ้าเกล้าเรื่องนี้ขมย่าตีปิดตาพี่มาบ้าหูเสียจี้อ่ะปูจี้อ่ะวันพี่เรนไปเลยเจ้าหน้าแม่จุ่ยเดาจุ่ยเดาสุรางาร์ สังกันจีอุเวบัวกะนั่นไม่จะจ่ายลูติมีอะไรแต่เสียจีบสิบาร์เลยฮอริบากาโร่ช่างเล่นเจ้าหน้าเทมุสยาโรเบตัวเจ้าเกะเท่าไรกันเลยตัวลูกมาเส้นนี้เนี่ยจริงจังขนาดไหนเป็นแตงไก่งามาดีลูกยุ่งมามาจริงไม่ชอบเลยเป็นยาชีทันช่วยกันดูอุเลดอดูสุดูกะตัวเอลเลเทกะเป็นเงาเวียนใจเนี่ยเอ้อะกูไม่เอาบาลูมาเส้นนี้เนี่ยชอบท่าไหมกว่าที่มาเป็นเงาด้วยล่ะ ที่เป็นเลี้ยงอ่ะแต่ไม่สิได้เสงวยเป็นเลยไหมดาวเชียเป็นไรที่ข้างในมาเอาเงินเดียวเปลี่ยนเงินกูไหมเมนูยาแตงเปลี่ยนยาเปล่ากางๆที่เสงวยอันเดียวหรอมาคู่ข้างในมาอู้สังกันเชียจีเจที่เล่นตัวอะไรแต่แม่ที่เล่นในห้างอู้หรอตุ้มยานามาปองอู้ที่ท่านไหนเงี้ยไปเชียนตัวงาเสงยิ้มยิ้มอยู่ไหนเนี่ยแต่แม่งาคู่ไรเอริเสงวยเจ้าเด็ดแต่เจ้าอากูหลุดเวสันได้อะไรไป สังกันเชียเอริเสงวยเป็นเงาชีวันเปล่าไม่สวยงารูดอกเบลุดด้วยในมีบาร์เลยแต่แม่หางคู่บูสุดเลยสกัดได้แม่ถ้าหิมอะไรปาร์เลยไม่ไปยี่ด่าเลยกว่าแล้วกูเนี่ยอัดได้ไม่ตัวไหนเนี่ยสุราตียาลุยี่ด่านะขมย่าอุยี่เจน้าจ้ะจุดตัวแตงตมารีเดมาอัดตัวยังเข้าในลุยเอ็มย่าจีสีเดอัดตัวยังเจนเซนเลจินนั่งลงเข่าหนาวพี่พี่เจนเย่เอริยานีจะนายนายนาย จะเป็นแบบนี้อาจจะไม่ชอบแบบนี้ไหนเนี่ยสระขมย่ามันติวละฮ่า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 ขมย่าเสงวยอ่ะเจ้าดูปัตุกับปีไหนมาไม่รู้เลยฉันตัวด้วยตัวอะไรอาจจะยังเจนเสงอ่ะแม่จะเก็บป้อมยาเอาเมียดูดีกาสังกันจีพี่ตุลุเบจูงูนายจวนสีจ้าไปเลยสังกันจีอันนี้เนี่ยเลยฉันตัวเชิงเจ้ายามาพี่ไปเลยท่านช่วยอุลิโรสุยดีลูเชิงเจ้าจีอาดอมาจอนเนี่ยนี่ไปได้เลยสังกันจีอดีกาทาร์เรจักการอ ฉันดูยันละเทียเสงวยเป็นงูเอากูเปลี่ยนมาชาบุเป็นพี่ป่าเลยเสงวยเป็นงูเอากูมาชาเสบุด้วยสังกันเจียเสร็จแล้วไปรอทุ่งเสร็จแล้วไปมาเลยขมย่าจบยาวเราไม่ชมมูลาขมย่าตาเปลี่ยนยาชีทันช่วยอุลิมาเนสุยจบยาวเราโยวามาบ่ชามาสุลีเรชีเรสุเรสกากะลมมามาเลยฉันดูว่ามาขมย่าไหนเนี่ยทว่าทว่าตัวมาเลยไม่เอาเล่นเล่นในใจมาไหนเนสุยตายแล้วก็งาสุลุไปเลยไหม ฮ่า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 อภิวาโรตเกจีดาวเนาะเจ้าพ่อก็สู้จนดาวีเจ้าพ่อก็เสงวยเป็นเนี่ยดาวเนี่ยดาวแต่พี่ยานเนี่ยนายอยู่ไม่รู้จ้าในตีเลยฮ่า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 เทมุสยาโรก็สังกันเจียปรีเยกูแต่พี่ไปนานเลยตัวพ่อเปล่าลาบาร์เลยจีเมดเอาก็เลยตัวพ่อเปล่าไปเลยฉันดูว่าตัวเยสู้จนดาวเวจิโอพี่ชายไปรอเสงวยเป็นเงาอัตยาเอาชายไปเลย สังกันเจียตู้เซนตาเลยอควาเดโกฉันดูเวลาเราก็ตุยอาราเจ้าเจนัตัวอะไรดีลัวเจนยาชีทันช่วยอุลิโรพี่เบเมกวนลงวันยังต้องนอนกันพี่นี่ละบ้ามันไม่ทุ่งสามาอูมาคันเจียงพี่ไล่ด่านเนี่ยจะชีเดอควาเทโอเวลาเราไปเลยกวนลงวันส่วนเฮดีนิโอต้องรู้ยามาไม่เอาผู้สังกันเจียอุลิโรพี่เบเมกวนลงวันยังต้องนอนกันพี่นี่ละบ้ามันไม่ทุ่งสามาอูมาคันเจียงพี่ไล่ด่านเนี่ยจะชีเดอควาเทโอเวลาเราไปเลยกวนลงวันส่วนเฮดีนิโอต้องรู้ยามาไม่เอาผู้สังกันเจ
ဒီကနေ့မှာတော့တိုင်းတုံပွင့်ရှမ်းပြည်ရဲ့ဒေသကြီးတွေကိုပြန်လဲကြိုးဆိုးလိုက်ပါတယ်ဒီကနေ့မှာတော့တိုင်းတုံပွင့်ရှမ်းပြည်ရဲ့ဒေသကြီးတွေကိုပြန်လဲကြိုးဆိုးလိုက်ပါတယ်စံကွမ်းကြီးအားသူတားဝေယံပြီးတော့ခုံဝင်သွားပါတယ်
ตุดาเล่นแดนสวายอพยพยาทวีดอฉันตุน้ำมาล้วนชงตัวบาร์เลยท่านชี้อุลีดอกาท้าสวายโอตาช่างกุ้งไล่บาร์เลยสังกันจีอารอตีเอาตัวบาร์เลยง่ายท้าสวายอ่ะนักเบสจ่อเงินตั้งกว่าเบย์ดาวดาวลู่ที่ลู่เล่ๆกูมาทวนไหนมูตุยสิ่งเดิมอ่ะอุลีชี้อยู่ในโรงมาเบย์ฉันตัวลูกวันยิ่งชาไล่บาร์เลยลีดูแต่เพียงแต่หน้าวิโรสังกันจีดอมานั่นแล้วเราหน้ากูสูบไปไล่ยาบาร์เลยแล้วเวลาเนี่ยกูกันไล่ดาวเจ้าตะโกนลงอ่ะรอทงเจนตัวบาร์เลยตู้อัดด้วยฮะพี่ถ่ายหน้าจีน่าท่านเจ้าเลยตู้อ่ะบ่เว้นพี่นี่นะพี่อ่ะแม่สังกันจีอ่ะมาพ่อสาวหนอบ่าวตู้เย่อัดด้วยฮะเลยกูเปลี่ยนเลยสู้ซีไล่ไปเลยตะเช็คกองที่ตัวละเนี่ยป่วยพี่ตัวไหนมาเลยดังแม้ยันดูรอจีอ่ะเบยยุติเย่ไม่ได้เป็นเนี่ยดูดูจีเช็ดตัวไปเลยเจ้าเองอ่ะรอสังกันจีอ่ะอัดด้วยฮะกูตู้อ่ะทิ้งหลังตัวละเจ้ามาเบยดิลูลูเย่ลิตเดียวเย่อัดด้วยฮะก็ตุลูมิวไต้ตมาไอชิมาจีเดียวกูดิลูทงเจนเช้าช้าตัวสีไหนมาล่ะน้องนับเป็นสลงอารอเทเลนิจาบาบีสังกันเชียสโซซีซีเลนักไก่ดาราจาวตะเบนตาหนีบาร์เลยท่านช่วยอุลีโรอารอสังกันจิวเนื้อดาวมาขัดแดนไซจีเนี่ยชิดูลาบาร์เลยตัววะเดียวเนี่ยเดียวยันสองนี้ลงมาเบ้เทมุสยาโรกาเมติเมตาเจ้ากูนายยันไปอยู่เชิงกันตัวไรบาร์เลยตัวนี้เรนี่อาการอ่ะเส้นเว็บเรนี่ชาทาร์เรนี่อาเว็บพี่ป่าเลยสังกันจีอาแต่มูสิอาโรย์อาจารย์หัวเชมิไลด่าเจ้าฉันตัวไม่ยิ้มมีเสบุตรเลยเรียบเบียคงเว้นได้ใครไล่ป่าเราเลยสุยองได้สวายนี่ก็เจ้ามาพยายามลุชานี่ป่าเลยท่านสุยองอุลีโรกาโร่ช่างยินใจยังไงเลยวันนี้ย้ายทุ่งนี่ป่าเลยสิอาจีเจ้าอย่าด่าคู่กันนายคู่กันเนาะมาคู่กันนายรัวเรามาเลี้ยวกว่าลงวันโยคำยาโยติดขากองกองจ้าปิดตาไม่ปิดหรอเจ้าเอ๋ยน้องนี่ท่านเชนเซียจีบ้าติดขาจ้าตัวเลยไหมสังกันจีฮะมีเหล่าอย่างเล็บเป็นเนื้อสกัดเลยโอ้ทัดเล่เล่เปลี่ยวสูไรไปเลยท่านเชนเอ๋ยอุลีโดตัวเล่เอี่ยเชจีสุดฮาราจาวด่าหลานเล่นนัดเดียดังโอ้คู่กันไหนเนี่ยเล่เอี่ยล้านลูสังกันจีฮะสู้ยืนว่าดีเลยเดี๋ยวท่านเชนเอ๋ยเจ้าอย่างตะคุ้งรอเชนตัวตู้เอ๋ยดาวดาวทบบุเนี่ยพันสองมีบุจูซานี่เลยเช่าบ้าไหมเสียจีขมยาดูใครเจ้าเลยไหมเนาะฮ่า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 เมน่าเมย์ดางาสีมาเปล่าจู้ซาบาปาลายเนาะเมย์ไม่รวยอุ้มแม่ไอรีเชมาเทมูเสียเราก็ซิงเวเปลี่ยนสวยอยู่ยาชีตัวบาบีไอรีเปลี่ยนยาชีไปแล้วน้องมาเราตัวกูจะไก่ไหนเนี่ยด้านในมันชีโดราอตีราเจ้าเทมูเสียเราก็ดาวินเนี่ยวิ่งเอาได้ใครเลยบาร์เลยสังกันจีอาอภูจีเมดาวกูแล้วออนไลน์บาร์เลยเสียจีจะนอนรู้ว่าแต่แรงใครน่าดีเนี่ยได้ใครนี่ล่ะมาหอบบูกวนลงวันยังเสียเนี่ยได้ใครนี่ล่ะมาที่อาราไม่ใช่บูแต่โลกาสิกันเนี่ยยีบูเลยไม่รู้พี่ลาบีเฮงาวิมีจีนเวดากันเลยออยบีโรเวลาบาร์เลยสังกันจีเออยูซ่าอลุมังกาบาร์เลยดีแอนดูจีอาตาตู้เยมูลาคันเนอเปลี่ยนเลยยาวสีตัวเมสุยตัวอาลงทับเอาไปกูมาเลยไหมต้องยาวเดียวได้ใครตีได้ยันดูจีอารอตัวกูและยีดูเช่นไปเลยใช่ป่ะเลยจีนเวต้าเย่ยายจะดีอ่ะฉันดูจีอูที่ใกล้สีนายเป็นแม่เลยฉันดูว่าเรื่องว่ามาพิมพ์แม่เนี่ยตัวเราต้องมาการทุบไล่ป่าตีเลยอะไรจ้าสังกันจีอ่ะตัวเย่สุดเราปูวิโดอากูยาบาร์เลยเทมุสยาโรก้าสังกันจีเอตัวเด็กกูเด็กได้กว่าเดิมเนี่ยเข้ามาโรไอ้ยีดูจีแล้วออนไลน์ป่ะเลยถ้าการเล่นสังกันจีแต่เราส่งผมรู้เปล่าอูตัวเจ้าตัวยีชิไม่ได้ใครไหนมาอูสังกันจีอาเทมุสยาโรย์ตามยาจักรมาจับไปเนี่ยแต่สุดท้ายตัวเองได้ขายบาร์เลยฉันดูจีอาอนี่ก็วันอะไรสังกันจีเอ๋ลูกพันสุไลบาร์เลยแต่แม่สังกันจีอาไหวพริบช่างเลยด่าจ้าแล้วก็ว่ากูมันมีเป็นเนี่ยพิจารณาบาร์เลยแล้วมาเดี๋ยวลูกตัวเองด้วยฉันดูจีอาโรตัวตาอันยาช่างช่างจับไปโรแต่เลเจ้าวันได้ขายบาร์เลยสังกันจีเอ๋สุดท้ายโรแล้วงาจ้าเนี่ยพันสุไลบาร์เลยฉันดูรถจีเอ็ลจังเลยเดียวเปิดทัดตัวไปเลยตัวตุ้ยเด็กเย็นกันเลยพยายามไปรอเงยตาบังโอเฮบีลูกต้องยองเย่ได้กว่าเดียวเลยช่างพี่บาร์เลยตุ้ยเอ็ปีบงอ่ะอันลุงเดียวเล่นยานาราจาวเทมุสยาโรกาเลยมาด้านซีไหนเมเนปิดตัวไปเลยมาจามีมาโรกูตะคุลงอ่ะอามังจ้าตัวไปเลยเทมุสยาโรเนจีเอ็ดเอาตัวโรไอ้ด้วยจงยิ่งใจลาดูพิจารณาจาวฉันดูน่ากูพี่ไม่ไล่จ้าบ่าว
เอรีเนียมาเป็นเช่นไรจ้าวเลยจริงๆแล้วก็สังกันจิวแลมิโรที่ไปไล่ไปเลยตัวเองก็เลยเส้นน้ำโซเน่เนียมาเป็นเช่นนี้ไปเฮ้ยเจ้าหน้าเช่นนี้ไปเลยมาจามีมาโรตัวอาลงาและตัวไล่จ้าวไปเลยสังกันจิอาเช่นตัวจิโร่เจ้าตัวกาดีพี่เวนตัวบีอะไรเอาไปลูกพูดมาเลยมาพูดไหนดีเนียอันยังความมั่นใจไหมดีเนียมาเช่นจีอันนี้เอรีใจเอาอะไรไหม เฮ้ยเทมูเซียร์ก็ทักกันไล่ไปเลยสังกันจีอามีแค่จังมาบาร์ติงนาราเบียเทมูเซียร์ก็ชิลัยเนี่ยทักกันเลยภาษาเจ้าเลยฮอลลีเจ้าเนี่ยมาลิวเวคโลชิอาเมเอดีคโลกูชาเจนาบาดาราดาสวยนอนติงมาบูบานเนี่ยจูกะอามาอุเนมาเซนิจจอนิลาเกราเบตองตองยูพิซิโอจูมยาสินเนี่ยชาพูนัยมาเร เจ้ามีสิ่งใดเป็นในบ้านบีตาสวยเลยเสียรู้ไหมเจสุบีบีรอชาบีรอมัวบีอาเสียรู้ก็ตัวเองสิกายงานสิแค่อังกามาไปสู้ในบีบีเจเจ้าเด็กก็จะมีลงหูชาบุยสิสิไล่ไปเลยมาเตงาเสียบีสิโอรอลงว่ามาจุยอาบ่าวอ๋อเสียไปเทมูเสียรู้ก็มาเจ้าไล่ไปเลยสังกันเชียเสียรู้เนเน่ลีตังมาดูจ้าเรนี่ยาไม่ใช่หูละไม่ใช่หู จุดเด็ดจ้าจ้าซีซีพีบีจีนเวดเอาก้าตัวพี่เวนตัวร่าดีนี่อาเบ้เดบิวต์รู้แม่แม่มาบ่าวตัวพี่เวนสุสุเน่เจ้าเด็กก็ให้จิวเลวานในใช้ในป่าเลยดูเด็กจีมาเลยเจ้าเด็กก็จีพิจารณาเลวานยังดังหัวอันนี้เงียบเงียบไม่ชงมาวเสียจีจีนเวดเอาแล้วก็ดูก้าแคมป์ในบ้านเนี่ยจูชิมาไม่ฮับปูจีนเวดเอาก้า สังกันจิวอลูนยาลิซาราเจ้าตัวเองจูบมือเจเจยังใส่ในป่าเลยจีเวนเดาก้าตัวเองก็เลยมองยังเลยเดียดาแต่ลูกก็ยังจะน่าจะบ้าไปอะไรตาเนี่ยเจ้าตาเอาทเวนจีไปละไม่ทเวนเนี่ยอลูตามยังไล่เดือดวัวรอเทมูเซียรอเว็บจีไปเลยเจ้าตาไปเล่าทุ่มมันไม่ตีไหนมูอะไรเจ้าเด็กก้าวชุยตาเนี่ยพี่เจนจีไปเจ้าใจเดียวเนาะเขาลูกก็ตัวยาลิมันลูชูซาเลย สังกันจีอาภาษาเขามันจะรู้ไหมเนี่ยเทมูเซียร์เราไม่จ้าดูเลยไล่ลูกในป่าเลยแต่ก็เจ้าเด็กก็เนี่ยแอบจะมาเช่าตัวในป่าเลยไม่จ้ามีมาหรอเจ้าตาเป็นเจเนียมาแต่ไล่เนี่ยก็ไล่ตัวด่าเลยก็ตัวป่าเลยไอ้นามาหรอทักกันเนี่ยแต่ทบทวนป่าเลยด้วยปีเจ้าเด็กก็เอาพูนเนี่ยเข้าไปเชื่อเลยไหมตาเป็นพูนไล่เด็กกันเลยมาวิ่งตีท่าหนอโอเคใช่จ้าวะ สังกันจีอาดาวกันในเรนียกูเล่นในพี่ในชาไลปาเลยเช่าสุเรตันในดูเจ้าเด็กกันจีอาเลยลุ่นเลี้ยงจ้าไปปวดตัวตาไปเลยเทมูเซียร์ก็ตัวเองตาวิโกวิ่งไล่ไปรอเพื่อจะเจ้าอู้สังไปรอไว้ไหมเจ้ากูไรแล้วใช่ไหมสังกันจีมาดามยังไงกันมาเบเซียร์ว่าเทวคงเป็นตัวไปเลยไอ้นามาโรสังกันจีเลยไล่เว้นไล่ไปเลย อ่ะพูดจริงเหรอเจ้าก็รอนักสงฆ์ในไล่ปลาลาไปเลยที่เจ้ากูอ่ะยันดูดีไปในพิจารณาเจ้ากูจำจริงเลยแล้วมาไรมาไรมาแต่อันนี้ชี้ในไปเลยใครที่เอาเราเชื่อตัวที่ได้พระอันนี้เอามาไม่ดูยาเราเจ้าตัวอ่ะเอาเนี่ยไปเลยมาจำมีมาหรอมีอย่างเดียวดูไล่เจ้าไปเลยใช่ไหมมีอย่างที่ท่าเจ้ากูเดียวที่ไปเนี่ยชี้ดูแลเจ้าไปเลยเจ้ากูได้มาหรอ ทุกๆจ้าจ้าแม่เด็กก็รู้เจ้าตาเด็กก็เนี่ยจะกูแต่ถ้าเราดูแลยาไปเลยเทมูเซียร์ก็เอริเด็กก็จะกูตาวินเนี่ยดูแลเด็กก็มาหรอเอลูเด็กกูเป็นตัวไปเลยตัวมีอะไรมีอย่างเล็กๆก็เอริเด็กก็เรียนมาชี้ในไปเลยฮะถ้าเรียบไปเลยฮะซีมีกว่าเรียวตะกูเนี่ยตะกูงาบีกว่ามาชาดาบีรอมีทุนยี่ถ้าเราดูแลยาไปเลยทุกๆจ้าเนี่ยจะก็รอซีมีกว่าเดียร์มีเดาเดียร์ อารมณ์เดียร์พี่เจมีรอพี่เล่พี่นี่จะมาเบซีมีกว่าเงาเราเนื้อเสรีกว่าชินีบาร์เลยเทมูเซียร์ก็ตรีท่าเอริซีมีกว่าเดียร์ท่องเจ้าพี่ไหนเนี่ยตัวเองสังหารมาส่งเข้ามาเบเอาแขนซีมีกว่าเลียอารมณ์เลียเอชีพย่อจ้าตัววิเดนเอามาหรอซีมีกว่าเดียร์ลองใจเอเดียสังกันจิรุบะกูโชกันเนี่ยซีเซนามาหรอเลยแต่เช่นเนี่ยมาเบตัวเองเอาก็แม่รู้ตระกาจีอะไรไปตัวหาบาร์เลย ซีมีกว่าเทียร์ลองใจเดียตัวตรงยาวชิอาโกแต่เชิงดูเนี่ยซีเซนต้องลองลายเลยคามาโรเทมูเซียร์ก็มีเชิงตัวบางกูมาให้สิบุตรเต็งยันจานเนี่ยขยันพิจารณาไป
Nào sâu chả, đá, dì nè mì lạc này tuyên nè kê xà bè. Sàng quán chì nè chìm hẹn đào, bí bè nè ạ bò bà gù tì thà chà, lên nè bông nè thoát là nè nè. Sàng hà rò gà, mì đào chì tì ô, tà vò vò nè đá xì nè à bà rò rè. Sàng quán chì à, mẹ lù phì nè đè đà gà gù, vì nè lì bà xùi đà nè thù khuê lại bà rè. Đà gà gù vì nè bì rò lì thù lè đè à khà mà rò, chào mẹ nè à, lù đà gù vèn thà lại nè ạ bà gì phì tòa bà rè. เสียรอทั่วเป้าอย่าบีตะกาเล่สังกวนจีเนี่ยตะกาจีจีเนี่ยดาวดูอิจฉาจ้าบาจุกแช่แช่ไล่ถั่วลาบาเมสังกวนจีเนี่ยจีเนี่ยดาวดูอ่ะเลียวอ่ะถั่วตั้วจ้าบาเลยเทมูเสียรอก็น้าวสู้ลาบีรออเป้าก็เนี่ยชูถั่วไล่บาเลยตองยาวสะลงอ่ะมีปูเชิงหันดาจาวช่วยดีๆจ้าเนียบาเลยตลอดชุกมาเลยตะกาเมเทมูเสียรอก็นับผู้อ่ะสิจ้าลาเลยช่วยดีๆเต็งงานซ่าเนี่ยต้องไล่บาเลย สังกวนจีอาชีพเราเปลี่ยนไปเลยเสียรอถ้าตู้ยาตะเกะทองเจ้ามาพิจารณาเอาอาจารย์ถ้าทองเจ้าไม่พิจารณาบ้างตะเกะทองเจ้าส่วนจะไม่รอรู้เรื่องที่เอาดอกมุ่งชาติไปเลยจีเอ๋ดองการเท่ากันเลยไปเลยแม่มาเลยเอริยันดูรอจีอาแม่เมียวเลยแม่เนี่ยและชาวเลดีเปียตัวลูกตัวเลี้ยวตัวเปียตัวบงชาไปเลยเทมุเสียรอจีไล่ไปเลยถ้าตะกาจีเอซี่เทมาไต่โลกาตาลีด้วยชีพเลี้ยเลี้ยจ้าบ้ามาไม่ใช่มาอู แต่กูดองมาลองจีเต็นเดลูเต็นท้าจ่าดีดาเบ้ตาพามาไม่ทุ่งซะมาอูสังกวนจีอาตู้เย่ปองโง่ปงไล่ไปเลยเสียรอกูยืดจีลังก็ไล่ไปเลยเสียรอบาลีตะการีสังกวนจีอากูทวีตัวเลยยันดูรอจีอาจะไปรอรู้กูแต่จีลุลเลยลีบ้าปะปะรู้เข้าไปเลยดีมีเอาขันอยู่ผิวจ้าพิไลแม่สวยจะไปรอรู้ต้องเอาสโล ยิ่งเยอะตัวจูบิดาพี่ตัวมาบ่เทมุสยาโรก็อภูจีเวดเอากระบะยังสิมีนาพี่ตัวจ้าบาร์เลยเทมุสยาโรก็ดีมีเอากูพี่ไล่แม่สวยเนาะจู่ยังไม่สวยจิ๋วพี่ยังแกมาพี่แม่พัทุเลพี่สังกวนจีอาไม่ไล่เดียกขามาโรแค่ตัวจีสุเชนเลยตู้โรดีมีเอาตัวไหนเนี่ยมาทำให้พี่แกไหนมูจู่ไม่สวยพี่ยังแกบูด้วยตะการีรุ่นเนี่ยกูยิ่งได้ยังแกมาเลย สังกวนจีอาเทมุสยาโรยมีตายกันจะกูยิ่งไปรู้มันสวนหน้าเบาแกทำเช่นไรยิ่งยันตัวแกมาเบแกบิดาเนี่ยมีอาจารย์ทบเอาชาเมจีเวดเอากระเวนบิดาอาจารย์ไปไล่ไปเลยใช่ไหมทบเอาไม่ใช่น้าเจ้าเปลี่ยนเลยจ้าเหรอแกทบเอากูขนาดไปไปได้จ้าบ้าเจ้าเย่ไม่สวยยืดจีสิวตัวใจเอาเทมุสยาโรก็เอลูออกให้บิดาน้าเจ้าเปลี่ยนเลยไปได้จ้า สังกวนจีเนี่ยจูเอ็นดาวดูอันเลยเสียรอกูอามีปีไล่ยาไปเลยเสียรอก็รออามังหูทวินเผาบีมีนายดูมาเข้าป่าละมาจามีเชิงด้วยมาเว่เทมุสเสียรอเย่เจ้าเผาหูพี่เนี่ยยาวชีลาไปเลยเชติจีสุเชนเลยจบยาลาบีเทมุสเสียรอก็อ๋อให้บีรอกูเผาเทวพี่เวนไล่ไปเลยอาเทวยาวเดะขามารอเชติจีสุเชนเลยฮะตะกูลงเอเซบีรอเตซงในบารอเลยเทมุสเสียรอก็ พี่มีสีนายพี่ตัวอะไรเสียรอตีบีรอวันนี้ผู้ช่วยมีนี่บ้านเองกวนลงวันเจ้าตีได้รู้เรียมย่านในบ้านพี่เชติจีสุเชนเลยอะไอที่เอ็มย่าจีเดียเดียวไปพี่ตัวอะไรบ้านพี่เทมุสเสียรอก็เจ้ากวยสวรรค์ในพี่ในบ้านเลยอ๋อตุเตเมสุราจุตินี่รอเจ้าดูในไลฟ์ผู้ยิ่งสั่งไล่ดาวกูพี่อะไรไม่สวยจีเอสังกวนจีอะมีเอากูเรามาเจ้าไม่พี่รู้รอเปล่า อาศัยตัวหลังกันเองยี่เจียวมาด้วยอะไรเปลี่ยนตัวอารมณ์ยิ่งเยอะขยันมาลุพี่นี่ร่างเจ้าตัวเนเน่เอเมียนซงเปลี่ยนทั้งลูกบาร์เลยเปลี่ยนทั้งบุญแล้วเลยน้าเจ้าเปลี่ยนเลยอยู่ไม่ใช่บาร์เลยเปลี่ยนทั้งบุญแล้วเลยน้าเจ้าเปลี่ยนเลยอยู่ไม่ใช่บาร์เลยเหมือนกันเลยเอาปากกาเนี่ยเปลี่ยนทั้งอยู่มาเป้สังกวนจีอาเจเน่ยี่ยี่กูเสียมจ้าบีรอลาลันได้ไหมแต่ละเจ้าพี่ทั้งลาจ้าบาร์เลยตัวเวงเกลงอ่ะมาด้วยกันเ
ตัวเองก็มีอาการเหมือนงูตัวใหญ่ไปเลยที่มือเสียเราก็ไม่ยิ่งจ้าเดือบไปพูดจริงๆแล้วก็เลยไม่ยิ่งจ้าไปเลยสังกันที่เนี่ยที่มือเสียเราก็จริงๆแล้วก็พี่มาขอกันยาไปเลยเสียจีบ้ามาเสียงก็ไม่พี่ไปเลยตัวก็กลัวว่างูพี่สิบตัวใหญ่แต่เดียวสิ่งที่ตัวเก่งจ้าไปตัวตัวเจ้าวันเจ้าจะนอนรู้ว่ากลัวว่างูตายยังไงแต่รู้เนี่ยไอ้หน้าที่อันนี้ทั้งหลายก็จ้าไปเลย ตัวตรงยังก็มีอาการเหมือนมาเช่นเราเจ้าในเกเรไม่ตีเบา
Jin ba ma ro lan sat de le bi le nyin ne manat khin ya ni yaw ji nu nu ro ko tong yaw sa long ga lan sat swa ne khan sa ti twe lai ya ba de thain mu sia ro ne jin yue taw to wa kaung khin pya ji o mo ji lai ja ba de le ne pi lwa ni de tein ne o a thu san pi si de lo nge ji ni ja ba de tu ye naw pai tat tan ni ma a khu lo kaung khin myin ni o twe ya lai me lo aim mat taw ma mat ye kae ba o a khu ro tu ka ro twe ni ya ba bi ကန် စိုး သူ မိတ် ဆွေ ရေတိ ကြီး အရောထေမှုစီအရောက စကား ကို ဆုံး အောင် မ ပြော နိုင် တော့ ပဲ ਨੇ စိုး နေ သွား ပါတယ် ထေမှုစီအရော ရဲ့ အလွမ်း ဆွေ တက အဖိုး ကို ကြင်ရွယ် တောက်တန် ကို ကူးဆက် သွား ပါတယ် ကြည်စမ်း အိမ် နေ အဆောင် နေ တော်တော် များ တာ ပဲ ဒီ နေရာ က ကျုပ် နေ ခဲ့ တဲ့ ဒရိနိုင် ဒေတာ တက် အစာပေါင်း များ စွာ ကြီးကျယ် ခမ်း နား တယ် ကျုပ် မျက်စိ ထဲ မှာ တော့ မွေးရက် မြေ ဒရိနိုင် ဒေတာ ကို အခု ချက် ချင်း ပဲ ပြေး သွား ခြင်း မိ ပါတယ် ဗျာ စံကွမ်းကြီးဟာဝါစင်ကြီးတိုင်းသမားနှစ်ယောက်ကိုငေးကြည့်နေမိပါတယ်။တမ္မနီလိုမာကျော်လာတဲ့ဆရာကြီးတွေကကံကောင်းထောက်မှစွာနဲ့အချင်းစကန်းနှစ်ရနေလွတ်မြောက်လာကြပြီးတော့မိတ်ဆွေဟောင်းတဲ့ဇာတိဟောင်းကိုပြန်လဲတန်းတာအမတ်ရနေကြပါတယ်။ဇယ်နေဆိုတဲ့အချင်းကာလကတူတောင်းလာတဲ့အချင်းတော့မဟုတ်ပါဘူး။ဇယ်နေကာလအတွင်းမှာသူတို့ရဲ့မိသားစုတွေမိတ်ဆွေအပေါင်းအသင်းတွေဇာတိကြီးရွာတွေကအပြောင်းလ
ီနေကြရတဲ့အတွက်အတွေးခေါ်ရင်းချက်လာပါတယ်။အမြင်လဲကျလာပါတယ်။ဆရာတော်နဲ့ဆရာကြီးတို့ဒကာလေးဆန်ခွန့်ကြီးဘာပြောချင်လို့လဲ။အော်တပည့်တော်ဟာဒီအဆောက်အုံတွေအကြောင်းကိုရှင်းပြချင်လို့ပါ။ရှင်းပြပါဒကာလေးရှင်းပြမှာပဲကျုပ်တို့လည်းသိရမှာပါပဲ။ဇယ်နစ်ဇယ်မိုးမြေရောက်အချင်းထောင်ထဲမှာနေနေရတော့မြေပေါ်ကထူးခြားချက်တွေကိုဘယ်သိနိုင်တော့မလဲ။ဟောဟိုကအဆောင်တွေကိုတွေ့ပါသလားခမညာတွေ့ပါတယ်အဲ့ဒါကမိမဆောင်တွေပါပဲဆရာတော်ကွန်လွန်ဝမ်ရဲ့ကိုလိုမောင်မတွေရဲ့အဆောင်တွေဆိုရင်ပုံမှန်ပါတယ်ဖရာကြီးမိမဆောင်လို့တက်တက်မမတ်လှုပ်ထားရအောင်ကွန်လွန်ဝမ်ကမိမဗနယောင်ရှိနေလို့လဲသူ့ရဲ့ပထမမယားကြီးကတော့တေးသွားပါပြီအဲ့ဒါကလည်းသူ့လက်ချက်ကြောင့်ပဲတေးသွားတာပါအခုဟာတွေရောဘာတွေလဲဒါကသူ့ရဲ့ကိုလိုမောင်မတွေပါဟင်သူကဘလို့ခိုင်းကျုပ်လဲတကားလေးရဲ့တိုင်းလောကထဲမှာရှိတဲ့ဘယ်ခိုင်းကျုပ်နဲ့မှမတူတဲ့ခိုင်းကျုပ်ပါပဲဆရာတော်ဒီလူကတကူအာနာကိုတကယ်မှတ်မောပြီးတော့သူ့ကိုယ်သူဧကရတ္တမလို့ထင်မှန်မှနေတယ်လူပါအင်းလေဒါကြောင့်မို့လဲတို့တို့မြေအောင်အချင်းထောင်တဲကိုပို့ခဲ့တာပဲပေါ့တပည့်တော်ဖြိုချင်တာကအဲ့ဒီအချင်းထောင်ရဲ့ရှေ့မှာပန်းဝင်တစ်ခုရှိတယ်အဲ့ဒီပန်းဝင်ရဲ့ရှေ့မှာကွန်လွန်ဝမ်ရဲ့ဆိုင်အိမ်တော်ကြီးရှိတယ်တခြားနေရာတွေမှာလည်းအဆောက်အုံတွေရှိကောင်းရှိနိုင်ပါသေးတယ်။အခုကတပည့်တော်မြင်ခဲ့သလောက်ပြောပြတာပါ။တကယ်လို့ကျွန်တော်တို့နဲ့လူချင်းကွဲခွာသွားခဲ့မယ်ဆိုရင်ဆရာတို့ပါသာထွက်ပေါက်ရှာနိုင်အောင်လို့မြေအနေသားကိုပြောပြထားတာပါ။ကျင်ရထောက်ကကျုပ်စိတ်တင်တော့တုတ်တို့အဖမ်းခံစားရတော့ကဒီလောက်အဆောက်အုံတွေမများဘူးထင်တယ်။စံကွန်းကြီးကပြုံးပြီးတော့ပြောလိုက်ပါတယ်။ဟာဘယ်ရှိနိုင်မလဲ။ကျွန်တော်စိတ်တင်တော့ဒီအဆောက်အုံတွေကဆရာကြီးတို့ဖမ်းပြီးမှစောက်တာဖြစ်လိမ့်မယ်။သူကမြေရောက်အချင်းထောင်လို့သူတပားကိုဒုက္ခပေးနိုင်တဲ့ဟာမျိုးပထမဆုံးစောက်မှာတေးကြတယ်လေ။ထေမူးဆရာတော်ကကဲကျုပ်တို့ဘာလုပ်ကြမလဲ။တပည့်တော်ဆက်ပြောပါအောင်မယ်။ဟောဒီကွန်လွန်ဝမ်ရဲ့ဆိုင်အိမ်တော်မြေနီယာအလုံးကိုတစ်လုံးနေနဲ့ပက်ပက်လဲကာရင်ထားပါတယ်။တပည့်တော်အနေနဲ့တစ်လုံးနံရံနေဘေးရောက်မယ်ဆိုရင်ကွန်လွန်ဝမ်ရဲ့လက်ကလွတ်ဖို့90ရာခိုင်နှုန်းတေးကြနေပါပြီ။တပည့်တော်ဆက်ပြောပါအောင်မယ်။ဟိုဒီကွန်လွန်ဝမ်ရဲ့ဆိုင်တော်မြင်းနီယာအလုံးကိုတစ်လုံးနေနဲ့ပက်ပက်လဲကာရန်ထားပါတယ်။တပည့်တော်တို့အနေနဲ့တစ်လုံးနေရနေဘေးကိုရောက်ပြီးဆိုရင်ကွန်လွန်ဝမ်ရဲ့လက်တွဲရလုပ်ဖို့90ရာခိုင်နှုန်းတိကျပါပြီ။အခုတစ်လုံးနေရနေစီကိုသွားမှာလား။မသွားသေးပါဘူး။ဆိုင်တော်စီကိုသွားမယ်။အခုတပည့်တော်ရဲ့လိုင်းရင်းရည်ရွယ်ချက်ကဘာမှမပြီးမြောက်သေးပါဘူး။လိုင်းရင်းရည်ရွယ်ချက်ဟုတ်လား။ထေမူးဆရာတော်ကအဲ့လိုတီးတိုးရေရွတ်လိုက်တဲ့အခါမှာဇန်ကွန်းကြီးကအစိတ်တူလောင်ကန်းကိုဖျက်ဆီးဖို့ကိစ္စလေထေမူးဆရာတော်ကစင်ကျင်တွေးဆပြီးတော့ပြောလိုက်ပါတယ်ဒကာလေးဇန်ကွန်းကြီးအဲ့ဒီမြေရောက်အကျင့်တော်ကအတော်လေးလုံခြုံနေအစိတ်တူလောင်ကန်းကိုဒီမြေရောက်အကျင့်တော်မှာပဲထားတင်တယ်နောက်ပြီးတော့နောက်ဆုံးတွေးခဲ့တဲ့လူကလည်းကွန်လုံဝမ်အတော်အားကိုးရတဲ့ပုံပဲတီရွန်တော်ကဒါမဲ့အဲ့ဒီလူလက်ချောင်းတွေပြတ်သွားတယ်လေ။ဇန်ကွန်းကြီးကခေါင်းတဆက်ဆက်ညှိလိုက်ပြီးတော့ဟုတ်ပါတယ်ပထမတော့ကတော့အဲ့ဒီလူကိုကျွန်တော်အထင်ကြီးပါတယ်။
ตายเปลี่ยนยาเลยตัวทำยันนี่รอควันลงไว้ไกด์ตัวอุลีพี่นี่มาลาลุเทมันมาแก้มีบาร์เลยแต่แม่ตัวจะนอนรู้จะไปรอทวีตัวเลยลิเอริจะเช็ดเนี่ยตัวควันลงไว้ไกด์ตัวอุลีมาหอบบูสุราเทียนชาตัวเลยเอริลูมิชิเอมีเอาเข้ามาเลยอาศัยตัวลองกันชิมามาหอบบูเทมุสิอารอกะควันลงไว้ใส่หนอนได้มาอ๋อชิไหนมามาล่ะจะไปรอเลยตัวเส้นสายจะหนีเลยอากุสุย กวนหลวงอ่ะตู้เนี่ยไปเร็วเช่นตู้เจ้าเนี่ยไปสุราตีทว่าไปเลยใส่หนอนเร็ววันชาบุมาเปียวเนี่ยที่ติดลูกเนี่ยมีตัวยาดอกมาตัวลูกอ่ะจู้จ้าแม่เนี่ยจู้เลยเจ้าเลยอะไรไปเปียวเจน่าบ้าไปมีเอาเจนเท่าเนี่ยลุลาราดอกมาตัวกังเอาเนี่ยลุเปียวอ่ะแม่ตู้ยังใส่เนี่ยวันบัวรอเอริสก้าวจีเวเท่ากับวันเปียวลายเจมส์ไปเลยสังขวัญเชียโอเคเจ้าหน้าเราเชนีราบ้า มีเอาข้างหูสองเจนในนาฬิกาไปไหมที่มีเอาข้างหูโจดีดูบุ๋มเลยด้วยอดอลีเบกินี่เลยกวนลงไว้ใส่หนอรอที่ที่จีบชินีอาสุรอสองเจ้าปุ่มยามาจะไปรอยังไม่สวยตรงยองการอเอริเซอีนอเรอวิมุตัวจ้าไปเลยจะไปรออาตาไม่มาสองประกุท่าลากีระมีเอาเจนเท่าสิวมันมีอะไรไหมเนี่ยชาวลากีอาราบะเอริลูสังอาพี่นี่ลงมาไป จู่ๆมองดังหัวใจอ่ะพี่รอเป้าอย่างเนี้ยตลอดระยะเวลาพี่นี่เลยกวนลงไว้สองเดือนตาเดียวด้วยระยะบาร์เลยฮะพี่ยังสวยสังขวัญชีเทมุสยาโรเนจิเวดาวดัวเชื่อมเอาแต่พี่รอเต้นเศร้าในระยะบาร์เลยสังขวัญชีเลเทมาโรตายแล้วก็ให้ชนะทว่าพี่เดวิ่งยังเลยพี่น้องช่วยได้สิ่งนี้บาร์เลยเทมุสยาโรเลเทมาโรต้องวิ่งสิ่งนี้บาร์เลยจิเวดาวเลเทมาโรบาลันเนมาไม่ใช่เบา และนั่นไม่ใช่เจ้าด้วยเลยจึงเหตุเจ้าเนี่ยเป็นลูกมาใส่เงาเสียบที่ผมยาบ่าวกูจะเอี่ยนี่อันนั้นวุ้นเส้นอะไรเส้นยาวกะมาจามีมาตรูต้องยาวเนี่ยยันในเช้นสายลายมีบาร์เลยตรูเทกันในยาวการอกำสองพี่แห่งดูบาร์เลยกูจะเอี่ยนี่อันนั้นเดียเช็ดเช่นอุซุนนั่งสุกไว้ตัวบีรอไปไปมาจะสุยาไปมาจะสุวันบีรอได้จ้าบาร์เลยสังขวัญเชียร์รออารมณ์อุตรีไปเลยบาร์เลยเสียร้อนเนี่ยเสียจี จนรู้ตีลงกันจะเป็นอย่างเช้าอันทว่าจะไม่เอ็งเนี่ยวันบูดว่ามันเลวร้ายบ่กาวมือดีที่ส่งพี่จะกันแม่มาเลยเทมุสยาโรกาเลนเท่ากันเลยบาร์เลยเอริเทมาเบ่ได้ป่วยอาซาเดมาโรเลยจะวิววิจะวิววิเนี่ยได้แค่เนี่ยได้ป่วยจี้อาไม่จำยี่ลาบ่าวเทดีเส้นชีเดียได้นำมาตรงยาวกูกวนลงวันยังสองเสนอว่าเป็นลูกมาไม่เชื่อใจในมาวตีเรียนตัวดีแต่ยังยาตัวแต่ยังยาเนี่ยพี่ตัวจะบาร์เลย ข้างสาวนี่เอาการอน้องสูบีตัวจ้าบาบีจีเวทเอาการหลายหลังตัวเต็มบุหันจะไล่ไปเลยเอริเทมาสังกวนจีอาหันจะไล่ไปเลยเสียจีมาไล่เนี่ยเอริเนี่ยเอาตีแล้วมาทูบูน้าเธออายุน่าเสียแล้วยาวลาเลยอุเมจโนรูเป้าอย่างเนี่ยเนี่ยมีเงินทุนเอาจู้ซ่าเมจะกาลีเป้าอย่างเนี่ยจะไปตีลงเชิญสิวเนี่ยนี่ตัวบีลานี่บีรู้สัวมาเบ้แล้วเว็บกูอุติบีรู้ชาวเม ว่าเราด้วยไหนเนี่ยติดตาเอลีเดียวเลยด้วยไหนเนี่ยพามากยุ่มใส่ไปเนี่ยติดลงเชิญสิวหน้าเจ้าของพี่ติดหน้าไปสังกวนเชียร์สังกัสสุนันเนี่ยพี่ช่วยตัวบาร์เลยเทมุสยาโรเนี่ยจีเวนเท้าตัวแท้จะมากว่าพี่ไล่ตัวจ้าบาร์เลยฮะตัวอาลงอ่ะแบงกิ้งเลยยาวด่านเนี่ยจังเงินเนี่ยเช็ดตัวบาร์เลยป้าเจ้าเลยสุรบแบงกิ้งเนี่ยจะมาวิชูป้องเนี่ยดูเลยไม่มาสั่งสั่งเช่าเดไต่เหมือนสังอาอุกังอ่ะ วงเงินเนี่ยถ้าคนไล่ด่าเจ้ามาเบ้จะกาลีที่จะการอ่ะไม่กี่ลีบาละอามาจะแก่รอที่เป้าอย่างเป็นไปเลยมาไม่กี่ลีเดียสาวเช่าดีจีบาเบ้คุณน่ากูจะเอ็งยินในเสนียวการอ่ะทุ่งเสือลุไลเดลุเรียพี่ไหนเนี่ยตัวอุปลุลมเลยตัววารอจะไปรอรู้อดีตตาปูจูซาจามาเบ้จะไปรอรู้วารอตั้งแต่ยันยันเล่าจามาเบ้เข้ามาเลยเสียรอเนี่ย เสียจีจีเวดาวดัวสังกวนจีเดอโลนเดียววาสินจีเดไตนมาจีเดพิจาบีเมตรู้เย่อตาตะเคียนเจสุชิมพินีเดสังกวนจิโอโลนลิซาจาบาร์เอสังกวนเชียเสียรอจะไปรอรู้ที่อุยเนียทว่าลานาเนติพายเนกวนลงวายเอโนซาวนุเนอจีเจไตขยามาเตจาบาร์เออริจะกูจูเดมจบยาทาราบาอากูตุยเดไตนมาลิเจอจีตุยปูมยาเราสุลูราลา ปูเลี้ยงยาเมปูเลี้ยงเส้นจ่าเมกวนลงวังอาตุยเอไตนมาเรียวจะพูดปงเสนพูดสีทาบาร์เอ
เสียรู้เสียจีรู้พันมาขยามีการสวยเนาะกวนลงวันยังวันไกลงาตามันไกลจะไกลหนูเพื่อจีท่าราบาเบ้นอกไปจารอตู้เย่เสกัวแต่มิวสันตัวบงชาบาร์เลยเด็กอะไรเจ้าตีบีกวนลงวันงาไปยิ้วจูตัวรามาละจะไปรอรอเอลูเบทนาบาเบ้อะไรจะมูตู้เย่ไกลนาเรียแต่ในมารีจะเอกรีย์จะตารีเนปูดูนีราบ่ ไอ้ดิเชม่าตุรกีอาโอเอ็นตันนี่พ่อบ้านลาบาร์เลยเชนูอาโลและนายชาบิโรอพังกันชาบิโรเมงเกลีสังอาเยวีข้างสองพี่แห่งจูเร่อวายังวุ้นเส้นอะไรเมงเกลียสังควันชิโร่จีบิโร่ไม่เป็นไรบาร์เลยสังควันเชียไอ้ดิเมงเกลียวติดติดจ้าจ้าจีไลบิโร่ตัวเวลากาซาตัวยาเร่เช็ดองไก่นาเร่เมงเกลีลาลุลิลามีบาร์เลยแต่แม่ไอ้ดิเมงเกลีเจมีมาหูเปล่าเจมีกูรอนายเจโนะ ฉันหูกรอยเอ็คเนม่าแต่นี่จะผมสิ่งบีบีเพียงดูบาร์เลยพับิลงอารัวและเนช่ามาเลยอารัวที่เป้าอย่างเนี้ยทุกความรู้บ่าเมนูน่าเชื่อเป็นเมนูน่ารำเข้าเปล่าที่ใส่หนอเวน่าเวน่าไปได้รัวแต่เชนเลียดอกเปล่ามาทุกคนมีอาวุธเช่นถ้าเราเมนูเทม่าเมนเกลียดากูสิ่งสวยไปดอกได้ใครจะบาร์เลยสังเกตุ เทมุสยาโรเนจิเมตเอาดูอะไรโจเจนกับบิโรได้ใครเล่นจับมาเลยเปเปเลียเมงเกลียเล่ลงจงเตตีส่วนเนี่ยคู่กันจับมาเลยจิเมตเอาการชิลาบิโรเมงเกลียเล่สุรเล่จะเล่าดูชิมาบอลีที่ได้เปล่าเล่เลยยิ้มยาเล่ได้เปล่ามาเข้าเปล่าเมงเกลียสังหายเอาสโลงโอสังวันชิรัวจะเอาไปไหนกันบาร์เล่เสียโรเนเสียจิโรเป้าอย่างเนี้ยทักกว่าจ้าโรเม่ ที่จะหาด้วยไหมควรลงไว้และเอาเงินตาเร็วรอเทมเตจ้ามาเนี่ยตัวต้องเอาสโลงอ่ะเป้าอย่างเนี้ยนี่ทักกว่าตัวจ้ามาเลยและอย่าไปมารอควรลงไว้ใส่หนอจิวด้วยอย่ามาเลยแล้วไว้บักกูอกุยมารอตัวกูกูจะเอ็นยี่เอาวุ้นเส้นอะไรนั่นจะเลี้ยวตัวไว้มองท้าเลยจ้ามาเลยไอ้ดิลูเรียรอตัวที่เป็นไม่ได้รอมาเล่นน้ำมิวส์เนี่ยไว้มองได้ใครจ้ามารอเลย ไอ้ดิตาตานั่นจะเลี้ยงก้าแทนช่วยเอ็มลิซาเช่อพยพไปผู้บังใต้คนเนี่ยเลี้ยงท้าเรือดูเรียบจ้าจ้าสังควันจิโร่ต้องยังก้าปัจจุบันใต้เวรีลูรู้เลิกกูมาใต้ใครไหนโนบ่าวอ๋อเหตุใดเนี่ยมาด้วยแต่เนี่ยส่วนใหญ่ส่วนเนี่ยคู่กันในโรงมาเบ้แล้วแต่ในอย่างกูจะเอ็นยูวุ้นเส้นอะไรควรลงไว้ให้ปัจจุบันใต้ทำไมยาวชิลาจ้าไปรอเป็นสิวันตัววันทำไมไว้ไล่จับยามาเลยเทมุสยาโรเนจิเมตเอาดัว กวนลงวันยังเลี้ยงเจงโอสังกวนจีเหล่าที่ด้วยมุมมิชิเกราจ้าสังกวนจีจูเดนตรีเป็นเจนด้วยมาการ่าเรลุสิทธิ์ที่อันนี้ชิจูเนมิจาบาร์เลยที่รู้มาการเจียบเอตรู้ขึ้นกับเกเกทวีบอกได้ใครยามาเล็กนาเรลุต้องแต่มิจาบาร์เลยตรู้ตรงยังคู่กันได้ใครยามาสังกวนจีอาเอเยี่ยงส่งอับจามยังส่งคู่กันได้ใครบาร์เลยที่รู้ได้ใครเจงอาตัวยาขนาดกูมาเทียนเจนซีลูกคอเร่ปูจีมีเอ็นยี่เน่ วิญญาณเลี้ยงนกช่วยดาวการช่วยท่าราจังพิบาร์เลยเทมุสยาโรเนจิเมตเอาดัวตีดีเจเลสวาเนตได้ใครไหนเนี่ยกวนลงวันยังพัดดอตาเรียวตุยานเอคามาโรไอเชนได้เวรีลูเทมเตโอโนบ่าวไอริเชม่าสุชาเรจวยจูมุกดาวใจอาบิเดนามาโรตรูโกไว้วันได้ใครในใจเรนี่เนตียาเชียวเดียนเอาสุดตัวจับมาเลยฮะถ้าเป็นลูกพี่ตาเลยมาจามีมาไอริลูเรียนเอากันเลยไปลงนี่เดียวกันท่าบิโร ทุกสัปดาห์วิศวุฒิเสนาเรตุเรก้าเชี่ยวตัววันละจ้าบาร์เลยสังกวนเชียอายุได้จีแล้วออนไลน์บาร์เลยเสียรอดูวันได้จ้ารอตัวไปเดียวล้วงมันไม่เอาสิเนสังคมส่งเกมาเบสังกวนเชียรอกันเนรอกันเนข้อมูลไล่บาร์เลยเทมุสยาโรเนจิเมตเอาดัวอดุยจงยินเจริญเลยว่าสิ่งที่ตั้งแต่มาจีนพิจารณาสังกวนเชียอาชีพไม่ต่างหูจ้าเลยยานาเน สังกวนจีเอ็นี่ดูไปเช็คเงินเช็คเงินเล่าช้าจ้าบาร์เลยไปลงนี่เดียวกันยาวหลายตัวเดียวเราแต่ถึงอ่ะจะมาไปวัยยงต้องอาพี่ตัวจ้าบาร์เลยน้าเอาเทวจ้าวันเดลูช่วยอยู่เต็มที่ในใครมาไปไปลงตะคัวช่วยกันเนี่ยแต่ช่วยลาบิโรมีเดาเดี๋ยวทบทวนลาบาร์เลยเอริมีเดาเดียวเราสังกวนจีดูไปกูไม่เล่นนั่งเกมมาไปตัวไปกูตัวเปลี่ยนเลยมีเดาเจ้าไปจีดูกูใครได้เอ็นจีนั่นเดียวเขาขนาดกัว เช่นมิสเวตัวบาร์เลยมิสเวขนาดกูจีเน่ตัวเลือกสุดเดียวเปียงเวนพี่เด็กข้ามาไอ้ดิเปียงเวนจีตะกุลงอ่ะเชื่อเรื่องเด็ดเด็ดพี่ตัวอับจะมาเลยไอ้ดิเก่าเช่นไปไรกูจะไอ้นี่อันไหนอย่างวุ้นเส้นอะไรข้างสองพี่เห็นดูเรื่องตัว
သူ့ရဲ့လူတယောက်ကိုအမိန်ပေးလိုက်တဲ့အခါမှာအဲ့ဒီလူကသူ့လက်ထက်ကလမ်းကိုဆွဲမြောက်ပြီးတော့တချိန်တိုးပြစ်သွင်းလိုက်ပါတယ်။မီးဆွဲလာတဲ့လူကကြောပြင်မှာလှန်လှန်တန်းလန်းဆိုင်ပြီးတော့မှောက်ထိုးလဲကျသွားပါတော့တယ်။အဲ့ဒီချိန်မှာကျွဲချိုမုတ်တန်ကြားရပြီးတဲ့နောက်မှာတော့ကျိုးတက်တန်လုံးကင်လူကြီး၃ယောက်တို့ကသူတို့ရဲ့တန်လုံးကြီးတွေကိုတဝီဝီဝေ့ရမ်းပြီးတော့ခုံဝင်လာကြပါတယ်။အဲ့ဒီလူတွေကတော့အင်အားကြီးုံသားမကဘဲနဲ့သူတို့ရဲ့ကျိုးတက်လက်နက်တွေကိုလည်းလျှက်တစ်ပြက်ရုပ်သိမ်းနိုင်စွာရှိကြပါတယ်။စံကွမ်းကြီးကရန်သူတွေကိုခုခံရင်းကနေပြီးတော့ထိမ်မှုစရာတော့နဲ့ကျင်ရွယ်ထောက်တို့ကိုအတွင်းအားနဲ့ထိမ်ပြီးတော့လှမ်းပြောလိုက်ပါတယ်။စရာတော်တို့တပည့်တော်လမ်းဖွင့်ပြီးတော့တိုက်ပါမယ်။တပည့်တော်တို့ထွက်ခွင့်ရရင်ကိုလူယုံထွက်ကြပါ။တပည့်တော်နောက်ကနေလိုက်လာခဲ့ပါမယ်။ဟာဒီလိုပဲဟုတ်မလဲ။တေတူရှင်မကွာပေါ့။ဘာဖြစ်လို့ခွဲထွက်ရမှာလဲ။ထိမ်မှုစရာတော်နဲ့ကျင်ရတောက်တော့ကသူတို့ရဲ့တသက်လုံးဒီအမောင်ကပါကြီးထဲမှာပဲကုံဆုံးရတော့မယ်လို့စိတ်တုံတုံချထားခဲ့ရကနေဇန်ကွမ်းကြီးရဲ့ကဲထုံးမှုကြောင့်လွံ့မြောက်လာခဲ့ကြတာကြောင့်ဇန်ကွမ်းကြီးအတွက်သူတို့ရဲ့အသက်တည်ဆုံးခြင်းတည်ဆုံးပါစေလို့ဆုံးဖြတ်ထားခဲ့ကြပါတယ်ဇန်ကွမ်းကြီးကသူ့လမ်းဖွင့်ပေးမယ်ဆရာတော်တို့လွတ်အောင်ရုန်းထွက်ပါလို့ပြောတဲ့အခါမှာတော့ခါခါတီတီညှင်းဆန်ကြပါတော့တယ်အဲ့ဒီချိန်မှာဇန်ကွမ်းကြီးနဲ့တိုက်ခိုက်နေတဲ့ကျိုးတက်တန်လုံးကင်တဲ့လူကြီးကတရွှိရွှိနဲ့ဇန်ကွမ်းကြီးကိုအထက်ပြလိုက်ပါတယ်။ဇန်ကွမ်းကြီးကအံ့ဩသွားရပါတယ်။သူ့ရဲ့တိုက်ွက်တွေကိုပြင်းပြင်းထန်ထန်မထုတ်ဘဲနဲ့ရှော့ချလိုက်ပါတယ်။အဲ့ဒီလူကလေတန်နဲ့ပြောလိုက်ပါတယ်။တိုက်ွက်ကိုမလျှော့နဲ့ပြန်တင်ပါ။တိုက်ရင်နဲ့စကားပြောမယ်။ဇန်ကွမ်းကြီးကအဲ့ဒီလူကိုမယုံစားရတာကြောင့်သတိဝရိယထားပြီးတော့သူ့ရဲ့တိုက်ွက်ကိုပြန်တင်ရပါတယ်။တကယ်တမ်းတိုက်မယ်ဆိုရင်စံကွမ်းကြီးအနေနဲ့အဲ့ဒီလူကိုအနိုင်ယူနိုင်ပါတယ်။အဲ့ဒီလူဘာပြောမယ်ဆိုတာကိုသိလို့ရာကြောင့်ပြောတဲ့အတိုင်းပဲတိုက်ွက်ကိုမြင့်တင်လိုက်ပါတယ်။ကျုပ်ကိုအပြင်းထန်ဆုံးတိုက်ပါ။ကျုပ်ကတဖြည်းဖြည်းနဲ့နောက်ကိုဆုတ်သွားမယ်။ဝိုင်းထားတဲ့တပ်သားတွေကကျုပ်ကိုအများကြီးယုံကြည်မှုရှိနေတယ်။ဝိုင်းထားတဲ့လူတွေရဲ့နောက်မှာတခြားတပ်သားတွေမရှိတော့ဘူးလား။မရှိဘူး။အဲ့ဒီကနေခြံစည်းကိုတဟုန်တိုးပြေးမယ်ဆိုရင်လွတ်သွားပါပြီ။ဇန်ကွမ်းကြီးကကွမ်လွန်ဝမ်းရဲ့လက်အောက်ငယ်သားတိုင်းကအစိတ်တစ်မျိုးမဟုတ်တစ်မျိုးမိတဲ့ကြောင်းကိုသိထားတာကြောင့်အယမ်းယုံလို့မဖြစ်ဘူးဆိုတာကိုကိုကိုကပြန်လည်သတိပေးနေရပါတယ်။ဒါမဲ့မိမိတယောက်တည်းအနေနဲ့ကတော့စမ်းသက်ကြီးတင်တယ်လို့ဆုံးဖြတ်မိပါတယ်။ကောင်းပြီ။ဇန်ကွမ်းကြီးကသူ့ရဲ့တိုက်ွက်ကိုမြင့်တင်လိုက်ပါတယ်။တချိန်တိုးတိုက်တဲ့အခါမှာတော့ကျိုးတက်တန်လုံးကင်ထားတဲ့လူကြီးကတဖြည်းဖြည်းနဲ့နောက်ကိုဆုတ်သွားပါတယ်။ဒါကလေးဇန်ကွမ်းကြီးထိမ်မှုစရာတော့ကလက်အော်လိုက်ပါတယ်ဇန်ကွမ်းကြီးတယောက်တည်းကျွန်းသွားပြီးတော့ရန်သူလက်ထဲကိုကြောက်ရွံ့သွားမှအစိုးရနာကြောက်မှာပဲဆရာတော်နဲ့ဆရာကြီးကျင်ရတော့ကျွန်တော်ကိုမျက်ခြေပြတ်မခံပါနဲ့ကျွန်တော်နောက်ကိုကတ်လိုက်ပါထိမ်မှုစရာတော့ကတပတ်ရန်သူကိုခုခံရင်နဲ့ဇန်ကွမ်းကြီးနောက်ကိုကတ်လိုက်ပါတယ်ကျိုးတက်တယ်လုံးလက်နက်ကိုကင်ထားတဲ့သူကတော့တလက်ချံဆုတ်ခွာသွားတာကြောင့်ဆွတ်ကြောင်းကြီးဖြစ်ပေါ်သွားပါတယ်ဇန်ကွမ်းကြီးကလည်းတရှိန်တိုးလိုက်ပြီးတော့တိုက်ခိုက်လိုက်ပါတယ်ဝိုင်းပတ်ထားတဲ့ဇီဝိုင်းအပြင်ဘက်ကိုရောက်သွားတော့မှပဲကျိုးတက်တန်လုံးကင်ထားတဲ့လူကြီးကဝုံငနယ်လဲကျသွားပါတယ်။သူကတမင်ချေချိုပြီးတော့လဲချလိုက်ခြင်းပဲဖြစ်ပါတယ်။ဇန်ကွမ်းကြီးကအဲ့ဒီလူကြီးကိုကိုယ်ဆောင်ထွက်ပြေးသွားပါတယ်။ထိမ်မှုစရာတော်ကလည်းဇန်ကွမ်းကြီးရဲ့နောက်ကနေထက်ချက်မကွာလိုက်လာပါတယ်။ကျိုးတက်တန်လုံးကင်လူကြီးကဝုံငနယ်ထားကုန်ပြီးတော့အော်ဟစ်လိုက်ပါတယ်။ဟေးမင်းတို့ဒီလိုထွက်ပြေးလို့လွတ်မယ်ထင်လား။ဇန်ကွမ်းကြီးနဲ့ထိမ်မှုစရာတော်တို့ပြေးရနောက်ကိုသူကတချိန်တိုးပြေးလိုက်လာပါတယ်။ဇန်ကွမ်းကြီးရောထိမ်မှုစရာတော်ပါကိုဘော့ပညာအလွန်ကောင်းလာတာကြောင့်နိုင်ဝဲလောက်ပြေးပြီးတာနဲ့တစ်သားစီယိုနာကိုရောက်ရှိလာပါတယ်။မကြမီမှာတော့ကျိုးတက်တန်လုံးကင်လူကြီးကလည်းသူ့နာကိုရောက်ရှိလာပါတယ်။ထိမ်မှုစရာတော်ကတိုက်ခိုက်ဖို့ဟန်ပြနေတာကြောင့်ဇန်ကွမ်းကြီးကတားလိုက်ပါတယ်။စရာတော်မလုံနဲ့သူကတပည့်တော်တို့ကိုကူညီတာခမရတို့ဘာဖြစ်လို့မပြေးသေးတာလဲဇန်ကွမ်းကြီးကအဲ့ဒီလူကြီးကိုဥညွတ်ကာရဝပြုတ်လိုက်ပါတယ်ကျေးဇူးတင်ပါတယ်နောင်ကြီးအဲ့ဒီလူကခေါင်းခါပြိုင်နေကျေးဇူးတင်မို့မလို့ဘူးအကြောင်းရှိလို့ကူညီရတာပါကဲခမရတို့လွတ်အောင်ပြေးကြပါဇန်ကွမ်းကြီးကအဲ့ဒီလူကိုတစ်ချက်လမ်းကြည့်လိုက်ပြီးတော့နောင်ကြီးတုတ်တို့တခုခုကူညီပါအောင်ဗျာဗာလဲကျုပ်ရဲ့ဆရာကြီးတယောက်တိုက်ပွဲထဲမှာပိတ်ပြီးတော့ကြံရစ်ခဲ့ရတယ်အခုဆိုဟာကျုပ်ကညားမဲ့လူထဲမှာ तू မပါဘူးဗျခမရလည်းကူညီတာပဲဗျမဟုတ်ဘူးခမရတို့သာပြေးကြပြီတော့ဇန်ကွမ်းကြီးကတောင်းမဲ့လို့မရတော့တာကြောင့်ထိမ်မှုစရာတော်ကိုလှမ်းပြီးတော့တောင်းမဲ့လိုက်ပါတယ်
เสียรอเดี๋ยวข้าน่าสาวมาเดี๋ยวไปรอเที่ยวพี่เอาไว้ไหมเสียจีจีเหรอดาวูเว้นเกลียดไปเอาไหมอ๋อพับพี่ลูกเจ้าก็สาวมาเลยเจ้าเล็บเปลี่ยนไรมาบ่เปล่าสังกันเจียเขาเนี่ยเปลี่ยนไรบ้างเลยเก๋ดาวูเล็บเว้นจ้าสูกวนลงไว้แล้วเอาเงินตาไปเด็ดโจ้จะแต่งลงกันลูกเจียใส่ชุดตัวอะไรเขมีอารมณ์เต็มกับบ้านเปล่า มาเก็บเอาเขมีอาบ้ามากูนี่รอจู่ๆป่านนั้นเปลี่ยนเกียร์เราไม่พอเก๋เขมีอารมณ์ที่อาเป็นสาวหน้าบ้าจู่เปลี่ยนจีเลยเอาไหมถ้าสุเลติไม่จ้าสิเนาะเอริลูจิอาลงว่าอภิเมย์ไปรอไปเนี่ยเช่นเล็บปีบาร์เราเลยเช่นงาเราช่วยเนี่ยเสบียแต่มูทายามันจะอภูตันในบาร์เลยสังกันจีอาเอริลูจิเอจบยังโอเอาไว้มาเจ้ากวยตัวเรดีงี้พอใจยิ่งแค่บาร์เราเลย สังกันจีเอสิเทมาคนที่อันยาเราจ่าเรจึงอุดมะนี่ที่เราจ่ามีนี่เลยลูกเทมันนี่บาร์เลยเทมุสยาโรกาเลยต้องไว้แต่เพียงเพียงเนี่ยตัวเอี่ยงเสียมชีโร่เลยตั้งงานจิโก้เพียงเสียงวิญญาณนี่บาร์เลยเอริเทมาเอาไว้ที่ยี่ปีลาเรลูกยี่เดียวตัวยาบาร์เลยลูกที่เอากูน้ากัดจะจุดวิปีลาเรปงเดรามิวพี่นี่บาร์เลยเทมุสยาโรกาเอามาเนี่ยมาเซนิจอมยานิกยาเรจวัลลุนเดียอเมียนตานาบาร์เลย ทกาลิสังกันจีอากูชีสงอาปีลาระทกาลิจีเหวต้าเบฮะถ้าสุยโนเสียรอเบที่ติลงคันตะกูเอเชนจอยไลปะเดเบโรอาเสียจีจีเหวต้ากูสังขอไลเมก้ามีเสียรอกาติลงคันเดเดเนียกูต้องวิทาวตัวไลปะเลยนี่เป็นอาเดเชคงเดไลเดอคามาโรต้องวิบอยาวชีตัวปะเลยเดเชลากูพอบีโรคงเดไลเปียนาเจ้าติลงเนียเทกูเชมีตัวปะเลย สังกันจีอาตังวิโกคงยืดเสื้อผิวไปรอเสียรอกูพี่ไปไล่ไปเลยเสียรอกาเลยตังวิโกแลมพันไล่ไปรอเดกาลีเจ้าที่อาสาวเมย์ตู่เดกาลีเป็นลูกคุณยิ้มเลยเดเบโรคลานนั่นใช้สาวนี่เมย์เสียจีจีเหวต้าพี่ไปรอเดเบโรปะคงมอชิดเจ้าสาวคงไล่ที่ติดลงนี่บ่เลยเลี้ยวไหนมาเลยเดกาลีอาจารอเหรอเดเบโรอาท้าชินีรอที่ติดลงคันตะกูจ้าระเลี้ยวไปเลยพี่อาเสียรอกา จีเหวเดาจะอุเรจ้าในละอ๋อตัวยาทบิโรแลมโจไลบาร์เลยทกาจีจีเหวเดาที่ปกติทกาเรพี่ลากไปปะทกาลิสังกันจีเอปกโมกูกูพอบิโรคงได้ไรปะอะไรมาทกาเรติลงคันตะกูโจตัวเลยไหมเสียจีจีเหวเดากะสังกันจีเนเทมุสยาโรรู้ตู่เศร้าในเราด้วยระยะเรื่องขามาอันลุนเดียอาจจะตัวบาร์เลยเทมุสยาโรเปลี่ยนใจไหมกูพบเห็นยาวตรงบิโรสังกันจีเอปกโมจีเดเป้เท่าไรบาร์เลย ตัวเอกขนาดกูจี้อ่ะงั้นจีจะกังเปลี่ยนไว้แต่ตัวตลบไปฉันซื้อยูตัวลงจุนีบอกยาวสีตัวไปเลยน้าไปมากูจะเอ็งยี่อันนั้นเดียร์ลีดันจะหูท่าอ่างพี่ไล่ราจาไปเลยตรูกูนี่เลยจู่จะแต่ลงกันลูกจี้อ่ะรอปามลาโรเปล่าทกาลิสังกันจีแต่ลาโรลีสังกันจี้อ่ะเทมุสยาโรย์ทริปไปโอเฮตังอุจาระเนี่ยดาวแต่ลงนี่เอเล่เราที่จะอ่างลูกคงบีโร่ทุ่ยใส่ไล่ไปเลยไอ้น้ามาโร ตัวเอกขนาดกูเนี่ยเช่าเรื่องขาบีโร่เราจะประกันแรงบีโร่เจ้าเมียนจนทุ่ดได้ไรบาร์เลยดาวเลยตัวเองทบบีโร่นู้อยู่ตัวบาร์เลยตัวเต๋อลงจนในบ้านนี่ลูกก็เนี่ยจดได้ตัวบีโร่แต่ปะกูใจเอาตัวบาร์เลยเจ้ามือเสียรอเนี่ยจุ่มเอาตัวนี่เป็นโมคงจ้าบีโร่สังกันจีเนี่ยดูปอบาสว่าพี่ไล่จ้าบาร์เลยสังกันจีอาพี่ยืนรายเนี่ยสินสารบาร์เลยควันลงไว้เนี่ยแล้วเอาไงตาเรียมยาใส่เสื้อมีทาราเจ้า ประตูมาเตะสามาพาวงจ้าเบาเดี๋ยวส่วนตู้ป้าเจ้าเอริลัวกุญยิปยาราบาลเลยสังกันจีด้วยนายเนี่ยจะการอทูจูเดตันลงเล่นกันดูจี้อ่ะกวนลงวันยันเซอินอริเดียอดอดันอาณาชีเดข้าวสองเงี้ยเดียวพี่ยามเออลูกพี่นายเจ้าหนอนเล่เดนี่จะผมปัตตมุชียามเอสุเรจักกูบาเบเออลูกดูแลมีเดอดวนเอเทมาเจนเกเรซิมุสยาโรเน่เลวเยนเลยายันลุงเงี้ยเดียวด้วยเลยอันนี้เงี้ยเซอีตัวอาบาเล สังกันจีอาตูนากูประตูมาไม่ไล่ลาราตีจ้าตัวมาพี่ยี่อะไรบาร์เลยทกาลีพับพี่ลูกพี่ยี่อะไรด่าเลยเทมุสยาโรกันนั่นไม่ลาบาร์เลยเดเบโรรู้อพอตรงยาวเอริกวนลงไว้เอ็นอร์เรมาเจนยี่แค่บาร์เลยเดเบโรเดียวเทรทวีลาราเป็นยาจ้าบาร์เลยพี่อาตูรู้เลยยังแค่ยาวไม่ลีสังกันจีอาตูเนี่ยปาลาเรอพอเรจังโอะกูมาคีเซจุนจ้าชิมจ้ายาบาร์เลยเทมุสยาโรเนจิงเวดาวตัว ที่ว่าเป็นนิพิธาเจ้าสังกันจีที่รู้ชิมจ้าเนี่ย
quan long wai ye san no eng go ta khaw pyan twa bu de che chin tabor tu lai ja ba de tharu pyan pye la raw ma be awe ya de yi pye la de lu tiao ko twi lai ya ra chao tipin ni ye akwe ma win yauk pi lo pong shu lai ja ba de tharu pong kwe ya ani go yauk la ra chao a te cha chi lai de ka ma raw chu tat tan long le na kain tu tharu ye jesus shin pye ni ra chao san kwan chi ya khong pi lo thwet twi lai ba de naw ni o khmyar ro ba phit lo ကျွန်တော်တို့ရဲ့ရဲဘော်တုံးရောက်ဒီဇိုင်းတော်ထဲမှာကြံရစ်ခဲ့တယ်အဲ့ဒါပြန်ခဲ့ရအောင်မယ်အဲ့ဒီလူဟာခေါင်းခါပြလိုက်ပါတယ်အဲ့ဒါကိုကြုတ်ပြောမလို့ပဲအဲ့ဒီအတွက်ဘာမှစိတ်မပူပါနဲ့ခမရတို့ဒါရှေ့ဆက်သွားကြပါခမရလူတွေအန်ဒီရဲ့မရှိပါဘူးရှေ့ဆက်သွားရင်ခမရတို့အကျိုးထောက်မဲ့လူတွေကိုတွေ့ရပါလိမ့်မယ်ကျွန်တော်တို့ရဲ့ရဲဘော်တွေတာဝန်ကြီးရဲ့လားတာဝန်ကိုမပ
ก็สังกันจีเอขันซามูเช็คเจนตัวเบาๆไล่ไปเลยแต่การที่สังกันจีอาศัยตัวลองกันอ่ะควรลงวางอะไรไปหรอแต่ช้าไปดูมาไม่ได้จะเอาเลยอาเซาเนียเลยพยายามขันเหล่าหมาหนีเดอโอซาที่ตัวเซมิติกายเต็มเอาเลยอากูจงดูยาเรจีนิโกจันลูกไก่จงเนี่ยเปลี่ยนไปหรอสวยนิดเดียวมาเลยสังกันจีอาเอริเทเลปูไปหรอมาส่วนสองในนราจาว เสียงกวนจี้อาจูเดตันลงเล่นกับลูจิโอุญโยคาร์วาพิวไลปาร์เรน้องนี่อาเป็นตัวไม่รู้เลยเขมยารูเปียงเวลาเมสุราโอเชมิโลเอลิปีช่วยลาฮาราลีเอริจางูเปียวไม่รู้บาเบ้เก้เขมยารูจูสก้าอ่อนน้าทองมาจูตัวเราไหมเทมูสิอาโรเน่จิเวตเอาตัวเลยลิลิซาซาเน่คาร์วาพิวไลจาบาร์เรกิซามิชิบาอูจูกาเล่ลูดิอาโกกุนิดาบ้า ตัวเราไหมเอริลูจิอาเราจะเอาเปลี่ยนเลยไปหรอพี่ช่วยตัวบาร์เราเลยสังกันจีอาเก้ซีอาร์เราดูจะไปหรอเนี่ยไล่เขี้ยจ้าบ้าเจนลูกันยังกันจูจีเนี่ยตัวยาวลุตัวว่าสังกันจีอุตส่าห์เนี่ยเราโก้พี่ไล่ล่าจ้าบาร์เลยเทมุสซีอาร์เราเนี่ยจีเวตเอาตัวเราโมเสสเป็นชีรีเนี่ยลงสวามาจีอายุสุลาบาร์เลยตามมาเอเจตารีมีดูตามมาจวนเนาะตัวหลังตัวหลังป้าไปเลย สังกันจีอาเอาสู้ๆคือยิ่งสบายเลยจุดเด่นตรงกันลูกอ่ะเราเอริคิวตัวยาเมลูแล้วอยู่ไหนเดี๋ยวมาหุบปลาละมาจามีมาเราไม่ใช่การตะกูยาวชีลาจ้าบาร์เลยสังกันจีอาแต่งงานเนี่ยจะตัวบาร์เลยเฮ้ฮู้รู้แล้วอยู่นะมาหนีไปเอชิมาไม่จะเซ็นแค่ไหนมาเราเชื่อไปลูกคิดซะดอมเลยสังกันจีอาจะกล่าวไทม์มูสิอาร์ก็ไปแบบวันจีนเลยไปหรอแก้แค่ไหนบาร์เลย สองจุดสี่ลูกชิ้นยาแก้ไขเจ็บมาเบ้ทำไมประตูจะอุดยังกูมามาด้วยยาเบาจีเวทเท่ากับมีเท่าเลี้ยงทุบยาไรบาร์เลยโฮมาลีนเซนที่เป็นกูลานี่บีตัวลานจีไรเด็กเข้ามาเราอแมนเดเกเบลีนเซนหลอกให้ลาเราด้วยไรยาบาร์เลยลีนเซนเลี้ยอุทัยมาเราสเปนพยายามชาร์เรอเอ็มยูตมีเดียวเช่นนี้บาร์เลยสังกันจีอาพยองบีรอพยองไรบาร์เลยซีอาร์เราดูอะไรจะนอรู้ลาจูเรลีดีบาร์กวนลงวันยังจะเบ จุดเด่นตรงกันนั่นเลยตัวอาลูอแมนดิจิเบียพิจารณาบาเบ้อาลูพิจารณาเรามาเบ้ลีนเซงก์กันสักกูก็ลาบาเร่สเปนพยายามชาร์เรไม่แม้พิจารณาเราการสักกูคงจะลาบาเร่ตัวเราไหนจะโนบาเบ้สังกันจีอาลูเซนี่จานมาพิจารณาเจ้าเจ้าลูกันยังได้ขยินนี่เป็นยามูเอเซนจิเตไม่แม้พิจารณาเจ้ากูอุญโยคาร์วาพิจารณาสั่นไรบาเร่ที่ฮะช่องเลนเจ้าหนัวเทมุสยาโร ฮอริปกาเสียจีอาร์จุ้ยไหนดีตากะจีนเวทเอาไปจับไปเลยเสียร์เนี่ยเสียจีจีนเวทเอาตัวเงยเวียบอยู่มีเดมิงกลีเอเซงโอเปียดูเปเซนชิมาไม่ตีร่าเจ้าตามมาอาเปียเมเชียบีโรจีนีจับไปเลยจีนเวทเอากะมองยิ่งตัวประตูเลยตัวเจ้าลูกไก่ได้ไก่ยินนี่เป็นยามุลีไก่เจ้าจีจะเอเซงเอเบเมเจ้าลูกไก่เนี่ยมาโรไก่เจ้าจีโอยันโดนีบาโอซาอานาชิบาร์เลยสังกันจีอาสก้าโอเคได้ยังไรบีโร พี่ยาชีแทนช่วยไม่ได้แก่ตู้เนี่ยเอาสักคำบอกช่วยเจ๊กันเลยมิงเกลียตู้บาเบ้กวนลงวางหัวใต้ไข่โบซีเซนี่เลยใต้ไข่ยีนี่เป็นยามัวตู้บาเบ้เสียจีอ๋อเทมุสยาโรเน่เสียจีจีเวนเดาดัวเอริกาจามาเบ้ไหนเชนโอโกคาร์วาพิวไลจามาเลยไหนเชนโอฮาเล่ตู้เนื้ออู๋เปลี่ยนเลยไปหรอคาร์วาพิวไลบาร์เลยสังกันจีอาไหนเชนโอเสียโรเน่เสียจีอา ความรู้ว่ายังมีเอาอาจารย์ทำเนี่ยมาเซนนี่จ่ออาจารย์จ้ากันกี่อะไรด้วยและสิ่งที่ต้องการเนี่ยเสพยาในบาร์เลยโอเค
เสียรู้เสียจีรู้ตุยอะไรด้วยเอ็มจะไม่หวังตาบาร์เลยก่อนระวังหัวใจผู้แต่จะอาดูราบุรีเสียจีรู้เลยติดเป็นแม่นี่เลยห้องหัวประกันรีบเอาแต่จะบ้าลีเอ็มมาซาเสียต้องเสียรีสิเสนาเลยด้วยรีบเอามาซาต้องอนาอยู่จ้าบ้าลีเดมารียาจะมาดูเยียร์ยาอีสักครั้งข้อสังเปิดตัวบาร์ลีไหมเทมุเสียรู้ก็สังกันจิวแล้วไม่ไล่บาร์เลยแต่การลีสังกันจิแต่การลีเอ็มไม่ไล่ปุ๋ยละ นายเจ้าว่าวันเดียวไล่ไปเลยตัวเล่ไล่มาแบบนี้เอเชียพิอารูดังคือหนึ่งในจ้าว่าแล้วก็จะไปรอดูไล่แค่บ้านไหมเทมุสยาโรเนจิเอะดาวดัวลีโบแลนเดบิโรปามูเรวันตัวจ้าไปเลยลียากังอันนี้ความบิโรจะเช่นทุกข์กับตัวไปเลยนายเจ้าก็ทุกข์กับตัวเลยลีโอหงิมอนี่เดินสังกันจิวแล้วเบียวไล่ไปเลยเก๋เช่นนี้เจ้าลีสังกันจิอาเลยลีโบแลนเดไล่ไปเลย จู่กูไปเลยเดาว่าเราไม่เอาเงินแกเปล่าเราจะมาตีเราปะจะมากูไรไหมเชนูกูยิ่งไปแกรับไปเลยซิมูเซียร์เนี่ยฮิเซนจัมฟานูเลยเปลี่ยนยังในจ้าบ้าบีตัวเลยใส่ตัวลองก็มาจู่กูปะจ้าปะตัวมาเปลี่ยนเนี่ยจะมาเลยมาจู่กูเลยเชียร์เราจะมารู้จักกันกันไงดีเลยพะฮูสุลูร่าเลยเปล่าใส่หน่อยมีเอาเจ้าหน้าที่ตัวลูกปะ ไอ้เจ้าดาวใช่ไหมจะมาดาวมาตีกูเลยจะมากวนลงวันยังมวยจานตมีจีบจะได้ปัตมาตะเคมาวะกวนลงวันไปเล่าเรื่องว่าเดสระเช่นแค่มันจีบอืมไอ้เจ้าตัวลองกันเลยตัวเดียวเดียดีเดียนี่ยามาชิมาบอลีจ้าบอกวนลงวันอ่ะใส่หน่อได้มาชินี่ล่ะนายเจ้าหน้าตะกี้กี่ชิมอะไรไปเลยกวนลงวันอ่ะชินี่แม่สวยเช่นนี้จะมารู้ไอ้เจ้าวันบีรออะคุลูเป้มวยนายมาไม่เลย กวนลงวันเปลี่ยนสกาวเช้าในเดลีกวนลงวันยังใส่หนอมาแต่ก็อามากันจะตารีไม่ใช่หรอวูนายเจ้าก็ปามูเรียซาต้าพยายามเลยกูคงไปบอกทุกหลังเกบาร์เลยตัวมาก็เสียงยังวุ่นวายลงจากปนัยยาลาบาร์เลยซาต้าเดียเลยพบว่ายาชิบาร์เลยเก๋ดาวน์สกาเรียวกูจึงอาศัยไปรอชนะไล่บาร์เลยเชนูตีเป็นเวลาเราตีลูกจะมาตารีอุสิเซนลาเกลาบาร์เปเปอร์วันจึงอาไม่เป็นเราจีบีรอ อายาไปยาซาต้าบาร์โรเทมุสยาโรเน่จีนเวทเอาดูซีเน่ไล่บาลาเรลียาโรตรูเย่เมียงกุนเน่มาไม่ใช่หรอเปล่าตรูเย่ลียาโรอากูดีกันสักการณ์มาควานายดีเปล่าไหนเจ๋อเนาะคำนี้อาบาปิโลจังอาเดลูวุซ่าเซียนทาราเล่ดีเนียกวนลงวันเย่ใส่โนเน่นี่เดลีอาซาซาญาญาจูเทมเพียนเซนาราไม่มาไหนมูเก๋เช่นสามาตาซาซามาพี่เอ็นพี่เอ็นเน่ดีกวนลงวันสิเบสการเล่นจังหวะจ้ำจ้ำนาเร่ สังกันจีอาโน้ตสีตัวอาบาร์เลยซาต้าเดียวเบตัวแม่แม่หม่อมเนี่ยซาต้าไล่บาร์เลยแต่ตัวมาดูยังเข้างานเลยลูดาบาร์เลยอาราติดปีนี่เลยลูมาเข้าเปล่าในยะจานีบาร์สังเกตเห็นเงียบสักอย่างเลยด้วยสังกันจีอาซาต้าเดียวไม่ยิ่งใช่ซาต้าในบาร์เลยสังกันจีเช่นเอเยก็ตั้งละแม่แม่หม่อมเข้าไปไหมจงยินดีตั้งไล่ดาบาร์เลยจะมาลีเดมาอาการทรงเชื่อมาลาเลย สังกันจีอาเนี่ยนี่ไล่ไปเลยนายเจ้าหน้าก็เอเจ้าโอลิตลงหูชูลาเก็บไปเลยสังกันจีด้วยไอ้ที่เอเจ้าเดียวควักตะควักเดียวเงียบไปไล่ไปเลยไอ้ที่กามาโรสังกันจีอาเลยมอดเอาไล่ไปเลยตัวมาสังกันจีจะดังมาปูบิโรต้องไหนมาดีเลยสังกันจีเอ็มยันนาก็ไอ้เจ้าตัวกูจะนี่เย่ลาไปเลยนายเจ้าหน้าเอ็มยันนาก็ปูรู้ดาวนี่เย่นี่ไปดีเลย รู้ประวัติไหมอะคุณรู้สิฉันมีส่วนนี้ยังไม่จริงอ่ะติดชีรามาเข้าปุ๊บจะมาตัดเชนเดบุกสูบยังไหมเชนน่าทำมั้งล่ะสังกันจีอาปีนี้ชีแทนช่วยกูซะแต่ใครนี่ปีนี้มูดาวน์ทันสองเนี่ยเรื่องมิงเกลิวเล่นจีมีไรไปเลยตัวมาจีรีเดตดาวน์เนี่ยคิดจะขนาดพี่บงชาไปรอสิลุเลยอ่ะตัดเชนสูจีนี่มาบีอ๋อเป็นเราเป็นยังปีนี้จีเดสูสูมิงเกลิสุราเลยมิงเกลิบาเบลาลุด้วยเนี่ยมีไปเลย ฮอริยะก็พายเล่นเช่นตีละสังกันจีอาแต่เช่นน้าทางรูบาร์เลยรูมาเปลี่ยวราจ้าในเจ้าก็ตัวมาเอเลเทก็เอเจอโอโกมีเอาปีอาปีอมีไรเช่นเปล่าเลยจ้าพายเล่นตีละมาตีเปล่าจ้ากูคุยแต่มีเปลี่ยวเอเจเป้ที่ยังกันตีเปลี่ยนหรอละเช่นเต้าบีบีเป้มาตีอยู่ละขมยาตีไม่เต้าเนี่ยมูนี่เป้จะมามามูเปล่าเชีย พ่อสุพามาเต็มที่ไม่ใช่เป้ไอ้เจ้าลีดาวมูเอามาตั้งวันมูลีนายเจ้าก็ตะกี้กี้ยิ้มมองไล่ไปเรื่องน้ำมาโรไอ้เจ้ากูคำยามยามมองตั้งไล่ไปมาเลย
Google itu mungkin juga kalau alon dia pinter nih ia pinter aja. Pada mata si tahu doa be, nanti noa doa liu muni babi. Nanti noa lama tahu deh sangkuan si doa muni bi mau pala. Ni ibu ngup cepi doa tak kelar le iya. Aja tahu deh luni aku pobi doa si musi bare. Aku lo dia nih dia, si dia nih alon dia chicken suelan bayan nih. Mimi roye cikgu matuk boye jare cido nih uga, nene cinsai nih mija babi. Coba. เชื่อป่ะเชื่อป่ะพี่เนี่ยเลยต้องสมานายเจนอกะสังกวนจีเลิกกูพันสวยไล่ไปเลยไอ้ที่ดีด้วยอ่ะนายเอาสโลงูจีเจทิ้งเลยชาวช้างสิไปเลยสังกวนจีอ่ะนายเจนอกะมุ่ยยี่วิสวาจีไปแล้วเลิกกูเปลี่ยนเลยพันสวยไล่ไปเลยนายเจนอกะขณะกูเลยอ่ะเดี๋ยวพี่เนี่ยสังกวนจีเหยียงกูเนี่ยกูจะเอาลาไปเลยนายเจนอกะอารมณ์ดีอ่ะเชื่อมุ่ยยี่วิสวาจีไปแล้ว สังกวนจีเต็มใจสอนเนี่ยเปลี่ยนเลยพัดด้วยชาไล่ไปเลยสังกวนจีอะไรนายเจนอว์เปลี่ยนเลยปุ้ยไปปีรอนายช่วงนี้ไปเลยไอ้ที่มาเว้ยน้าเรามาอุตอมแต่ช่วยกันเลยเลี้ยงน้าจ้าเลยไปเลยไอ้ที่เลี้ยงน้าก็สังกวนจีตีเดียวกูเปลี่ยนเลยเที่ยงจู่สิไล่ไปเลยที่เลี้ยงน้าเหรอตัวยังยืนยันเสียเลี้ยงน้าไม่มาหอบปลาสังกวนจีอะมีเอกุลเล่นเขยอยู่ไปรอนายเจนอว์ยังน้ากูไปเปลี่ยนไล่ไปเลย ยิ่งมูจีเวนี่เรนนายเจนอกะอันนี้เงี้ยมูปีตัวไปรอสังกวนจีเอเชียงเวนี่กันเนี่ยยงทวายไล่ไปเลยทำไมถ้าเกิดอาพี่น้องไม่ยงทวายนายมาอูตัวมาอันนี้เนี่ยมูโลนี่เดี๋ยวมาหอบปลาละสังกวนจีอะตัวเราเอเชียมูเรียเป็นยังชาวเนี่ยเปิดตัวไปรอลงเดียสิรินาทาร์ได้ตัวพี่ตาเจ้านายเจนอเนี่ยตัวดิลูดิปงพี่นี่เดินส่วนยังชาวกะตัวกูตัวเต็มตัวนายเนี่ยลุติชิตาราเจ้านายเจนอกูเชียงเวนี่อันนี้ควันทบไปรอกงบปอเต็มไล่ไปเลย สังกวนจีเผยตัวไล่ด่ากะแล้วมาเดินเจมี่ยงลีเบชิบาร์เลยมันจะมีมาหรอยังเช่าเยลุยกูด้วยไล่ยาบาร์เลยสังกวนจีอะกูกูจะมีเบียวเจ้ากูทำไมไม่ตั้งไล่บาร์เลยยินยูนี่เรศดีไม่เปล่าปาซีรอสุเรตบอลเนี่ยเจ้ากูทำไมตั้งไล่เจมี่บาร์เลยตัวเจ้าโอ้โหเล่นในไปบีรอเลยเป้ามูเอากูโต้เวลาเกบาร์เลยไอ้นางมาหรอยูเวนเอาจีจวนเนี่ยไอ้เบียวตัวเบียมาหรอเลยยังเช่ากะ ที่ยี่ปีล้านหลายกันนี่รีบเอาคงได้ไล่ไปเลยวิศงพิวพี่เนี่ยไอ้นี่เรนนายจีโน่ดูยังเนี่ยเข้ามาแล้วยังชอบกันที่หลังตัวไปเลยตัวรีบเอามูเร็ววันจีไล่เปลี่ยนเนี่ยเข้ามาไอ้เจ้าโอ้พับบี้ไอ้นี่เลยตู้กูจิวดูยังเปลี่ยนมาเลยที่เข้ามาแล้วตัววันตาตัวไปเลยตัวสังกวนจิวดูยังไรมาอาทิตย์เดียวพี่พอได้ไปเลยตู้กูจิอาตัววันเอลี่ยังไม่มาเข้าไปละไอ้ดีเอลี่ยังเนี่ยเว้ยตัว ตู้ยังในเรื่องน้ำมันยังในยามไม่เช่นเราด้วยเหมือนกี้อะไรมาเข้าไปละอากูจีอากูจีสังกวนจีอ่ะเราตู้ตู้มันไม่รู้เปล่าอากูจีจะนอนยังเช้าหรืออากูจีถ้าเปล่าถ้าสังกวนจีอ่ะจะไปกูสร้างตัวไปเลยตู้ยังคนเนี้ยกูเวทมีผิวจะใส่เสื้อวัวรอจะไปกูเล่นเส้นตัวไปรอเล่นใจไอ้ยาเดียไปเส้นตัวไปเลยยังเช้าก็สังกวนจีอ่ะโน้ลุไม่ใช่เลยเข้ามารอเลี้ยวกูเปลี่ยนทัวร์หลังไปไปเลย ตัวนายเจนอโน่ไล่เปียมาเลยนายเจนอว่ามึงมูจูจูเนี่ยยันเช้าเย็นละเมาล่างกายไล่ไปเลยแต่เช้าน้องนายเจนอว่าเอต้าออกมาไกลบุกเกเรยันเช้าการอตะกูลงตรงลงตัวไปเลยอามาลีอามาลีนายเจนอว่าอันลุดียามูยันในราเจ้ายันเช้าเย็นแตงโอสังกวนจีเย็นแตงลุเทมันในราเจ้ายันเช้าเย็นเชียงกวนเนี่ยตู้เวลาเปียมาเลย นายเจนอมูลีเนี่ยพี่กูยันเช้าก็รอลงว่ามันตีเบาพระเจ้าเลยสุรอตัวเรนนารียันเช้าก็ไอ้ยัยจะกูอันนี้เต็งอุ้มตีร่างเจ้ามาไปชูตาเรียนเช้าก็ตัวสังกวนจีเอ็มเนี่ยตัวเองพัดด้วยลายนายเจนอเอ็มพิวมูกูตัวจีเกนเนตบิโรตัวเองพัดเดอพิวมูโรไม่อยู่น่าเลยไล่ไปอะไรเจ้าตัวเลยนายเจนอกูเป็นเลยปุ้ยไปไล่ไปนายเจนอก็ยันเช้ากูไปต่อขากามาชูชูตาตาสั่นจีไม่ใช่เก็บไปไหม อากูรู้มาสักสั่งจีดีกาเจ้ายังอ่ะตัวเนี้ยสังกวนจีรู้ยังมีจ่าแรงขี้มายันเช้าก็สุญญ์ยังเข้าตัวไปอาจารย์สิพี่นี่ร่าเจ้ามาไปอากูรออารมณ์ทุจริตละส่วนเนี้ยตัวเองเชิงวันเนี้ยกูตัวเองลานี่บาบีย้อนเช้าก็นายจีโน่ทุจริตที่ด้วยเนี้ยพยูพี่เอพี่นี่เดอเอาไว้สารีจังก็ยิ่งมีต้องพยายามอะไรกูด้วยที่คันสารียาบาร์เลยไอ้ที่เชิงยูดีอามาไปเลียสองตัวไปรอไล่ย้ายมาจีดีอาพี่เงี้ยเลื่อนเส้นได้ละบาร์เลยไอ้ที่ยี่ยี่อ่ะ
นายจีโน่ขณะกูเป็นเพื่อนไล่ตัวพี่ตัวไปรอตัวมาเลยลุลุนลูกชาลาบาร์เลยนายจีโน่อารอชีอินเป็นเพื่อนขยันอาเจ้าตีพี่เอาเวลาบาร์เลยลีลันเนี่ยตัวมาเอ็มจะลงนิวจูซาบิโร่พ้นจีไล่เด็กเข้ามาปัจจามาไปมารอสังกันจีลูที่เนมีบาดีเลยแต่เมื่อจุดที่อาเจนลาอีกชีอินเนี่ยแทบไปรอที่ดูแลยานเอกามารอตัวมาเอาปุ๋ยไปทานเลยตัวยันชอบพี่นี่ลาวอ่ะที่เล่นเดจ้าตีชีลายาบาร์เลย ตัวมาเอาปุ๋ยไปทานเลยตัวยันชอบพี่นี่ลาวอ่ะที่เล่นเดจ้าตีชีลายาบาร์เลยตัวมาเอาหน้ากูสู้ๆยาวๆแล้วมูนี่เลยไอ้ยัยเด็กกูอันนี้เตนี่อะไรยูจียูจับเจ้ากูตัวเดือดขันซานลายาบาร์เลยไอ้ดีเทม่ายันชอบเย่เจมเปรย์จูมูเรียเอาเมียนลูเซเซชินีบาร์เลยนายเชนอกะยันชอบเย่ไอ้ยี่จีเดตัวโจทุบไปเลยบาร์เลยยันชอบกะนายเชนอเอ็มยันลงเนียที่เล่นเดจ้าพี่นี่ลาวเมียนลายังเครก้าตัวเล่เล่นเดจ้าพี่ตัวไปรอนายเชนอนี่ดูเบ้ตั
เนี่ยเอาสิลงเปลี่ยนกุยไม่มีเอาตัวจับไปเลยไหนจีโน่เลี้ยงเราไล่ลงเลี้ยงเด็กเปลี่ยนใจกันหมดกันใจเนี่ยแต่ยังลูกคนนี้ไปเลยเจ้ามูดีเนี่ยสังกันจีอาเลยแต่ยังลงอีกอย่างนี้ไปเลยไอ้ที่มากันใจใครต้องอยากกันกว่าที่เป็นยี่ตัวเป็นยี่ชิ้นงูกวนลงวันยาวสีลากันไปเลยตัวแทนช่วยเด็กยังกูเสียบางคนไปเลยมาตัวเอซ่าจะตายอยู่ไปเลยจะตายเนี่ยใช้สังกันหูเปลี่ยนอาเจมส์ไปเลย ไอ้ยายสังการอ่ะกวนลงวันยังใส่หนอนเนี่ยตัวเลี้ยวกวนละมาเลยไอ้ที่เชื่อเป็นยี่เอามาเจนี่เลยกวนลงวันอ่ะใส่หนอนเปลี่ยนตัวบุษกูไปเปลี่ยนอะไรไปรอเจ้าลูกไก่น่าเรียนลูกชาวมูซูเซมูด้วยส่งเปลี่ยนอะไรไปเลยตัวอุดีไปทั่วลายเนี่ยการอ่ะสังกันจีไหนเจ้าหนอนเนี่ยยังชอบดูไอ้เจนี่จ้าเลยลีลีใส่กระทะเนี่ยเอาไปเลยไอ้ที่มีการเดาเช้ามาเจ้าลูกไก่น่าเรียนตัวลายสีดำกูกวนลงวันอ่ะเจนี่อ่ะสงสารที่ชีบีบาร์บี อะไรจังไหมตัวมีการสักกูอุดีทัวร์ลาเจมส์ไปเลยตัวที่ยี่ยี่ไปทัวร์ลาเกเรอขามารอมีการงานไล่ย้ายแต่เนื้อเด็กเชฟเปียจ้าลายยาไปเลยอืมไอ้ที่มีการเดาเช้ามาปงคูไปรอเชียคันยี่เจ้าลูกไก่น่าจะโจเชียคันไหนไหมที่เก่าในพาเจนี่เรศุระตัวเทียเสียงการน่าจะอุกุพันสิ่งที่ลานายเนี่ยกวนลงวังอ่ะแต่ตัวเดือนซีซีเนี่ยมีเป็นอยู่ลันจีไล่ไปเลยตัวเยสุชาเรมยาลงเนี่ย การจะมาทุ่ใส่ทารีลีกเลี้ยวเอามาเนี่ยมาขยี้ดูลาไปเลยฮะลีจะเสียมาละจะมาดอทุ่ใส่ทารีลีไปจังอาลีพี่เนี่ยพี่เนี่ยมาบอกเลยกวนลงวังอ่ะลูดูไปดอจะพี่เบี้ยวดูลาเก็บไปเลยกวนลงวังไก่เดียวเราเยาชีเดียวขามารอแล้วอย่างเล่นไม่ตัวไปเลยเต็มเมนอยู่เลยแล้วอย่างงูอุ้งใส่ตัวอะไรเจ้ามาไปกวนลงวังอ่ะสุชาเจ้าไปเลยมีลงนี่เนี่ยลีลีอุ้งเล่นจีไรไปเลย เลี้ยวมาหรอเจ้าจ้าเดียวเนี่ยไม่มาเดียวเอ็นี่เราดูอะไรกันมากวนลงวังอ่ะพี่ยุ้งไล่มีไปเลยเฮ้ดีลูกจังอาเดียวมีเลยชีตีด่างกูกวนลงวังอ่ะเชี่ยวดูมันอะไรเบาเอริเลี้ยวกุ้ยช่างตัวตัวไปเลยกันข้างลีจ้ากวนลงวังอ่ะเอริเลี้ยวเชี่ยกูเต้เต้แม่แม่ยาวสีตัวเก๋แม่สวยเจ้าลูกกันยี่อะไรหลงว่าจีนี่ตัวไปเลยไหมสังกันจีไหนเจ้าหน่อยยังชอบตัว ตู้ประตูตัวมันไม่ตีไปเนี่ยตีตรงตัวแกจ้าไปเลยไหมมันนั่นเลยเนี่ยข้ามาสังกันจีอาเอียกันเนี่ยนู้นลาไปเลยเชื่อใจอาเป็นอ๋อตัวเป็นยาวยาวชินิมาเลยมันตีเบาโกกุยไม่มีผิวเอเยอร์ได้สิกูดูแลยาเลยข้ามารอตู้ยังพิสูจน์กันกันละกูสักสามีตัวไปเลยลีบามูเรียนเนี่ยงูตัวไรด่านเนี่ยสังกันจีอาเหยื่อเช้าเนี่ยนายจีนอรุยมาพูดไม่ยาปงดเรนิกูดูแลยาเราเจ้าจะกังลูมุ้งไม่ตัวเดียวคันซาลายาไปเลย ตู้เย็นเช่นกันนั่งลงเตะบอลเดียร์เลยอาจจะเอาพยองสังกูมาเลยตรงลงเช่นโทรทัศน์ทัวร์เช่นวันเนี้ยเช่นวันตาเช่นจู่ๆไม่อยากเช่นซาเดวิดนามิวซงูแต่พยองจะมาจีคันซาลายาเราเจ้าเชียงเขาเนี่ยตู้ดีเลยพิวจะมาจับพิลากี้อาไปเลยสังกันเชียลีบัวนี่ไปรอตู้เย็นอุกังูชีเรอุนนี่ไล่ไปเลยตัวจ้าจีเรสิงพิมาตู้เย็นอุกังูเปลี่ยนในพอไล่ไปเลยอีสิ่งเนี่ยจีอาร์ มีดาวมุดแต่ปูหลังนี่แหละตู้เย็นเอาหน้ากูอันนี้เงี้ยจะตายยาสีเก็บไปเลยตัวแต่เพียงแต่ใช้ในไปเลยตู้เย็นใส่สีนี้ก็ไปมาแสนต่างหูยาวสีตัวไปเลยกวนลงไว้ยัดจนจามูเจ้าเจ้าต้องกับพาจีบัวในลุ้นเส้นจากยาเลยคันซามูอากูจะแบ่งเป็นเลยคันซากี้ยาไปมาเลยตู้ยังชอบเกิดในบงนิวเลยเป็นเลยไม่ยาสีไปเลยเนี่ยที่เดียวสกุจูมวยบงพิวสูบงนูเลยเป็นเลยมียาวลาไปเลยแต่ตะเคียนเจสุเช สิฮารุนิโกอืมที่ปงซาวดาเจ้าลูกไก่น่ารีเมลายเนาะ
Pai kai yin ni biu haa mu ye gong dhe kaare ya yi zong miyo gong no maa bae. Tu wa, ee di ee dwee dwee lai mi raane, yuan shao gu uzoa lo nu lai baare. Ni le yuan shao, taa ro, mu le ne bi. Yuan shao ka, dou dou maa ma lo pao. Ni le, taa ro. San guan chi ya, yuan shao gu tamman no bi me le, no lu miya raa jao, nai jin no nu lai bia maare. Nai jin no aale me no bia naa jao, san guan chi ya, ee wala aa baare. Ate cha li lai jire ka maa ro, ตัวเจ้าไปแค่นั้นเองปงสามีพี่นี่เราตัวสิไล่ยาบาร์เลยป้าจังจะลูกพี่นี่เรียนสุราโก้ตัวเลยไม่สนใจจะตบเอาตัวยันเช้าเนี่ยนายจีโนรู้ยังตัวเจ้าเรียนปุ่นสี่ยันด้วยแล้วเนี่ยตาปุ๊บไปไล่บาร์เลยอากูจะเจอตัวเจ้าเป็นมารอมาเข้าเปล่าแต่เมื่อเช้าไปแล้วตัวเจ้าเป็นไปไล่เจอพี่บาร์เลยอากูปงสามีตัวเตรียมตัวมาสุรีนายจีโนยังยันเช้าป้าเอเชียจีเช้าตัวจะมาเลยไหมตัวมาพี่ตัวไหมสังกันจีอ่ะ กันจะบอกคงจะไปรอที่ยี่ทวีตัวเรื่องขามาไม่จำมีมาก็เจ้าตัวบาร์รอเลยคนที่อันยันเราจะมารอนายจีโนยันเช้าป้าตัวเจ้าเรียบหน้าจะมาเลยนายจีโนก็เอาไว้สาบพยูพี่พี่นี่เลยตัวมาเอพี่พี่กูเจ้าเลยตรีพิมพ์มีอะไรจะขามารอยันอาจจะเป็นลงอ่ะตัวสู้พิวตัวอาบาร์เลยตัวมาใส่สู้มันสู้เนี่ยเบยันเช้ากูเล่าว่าเนี่ยยังช้าเลยบาร์เลยเรียนเรียบเฉยเฉยจะได้เจ้ายันเช้าก็คู่กันดีใจ ไอ้เชิงงูมาที่ไหนแม่เนี่ยสีเหลืองลุ้ยสินจ้าตัวอาบาร์เลยตัวมาก็สังกันจิ๋วยูจีตรียาไล่จ้าเจ้าลีบเอาหมูเหลวกำมันกระเด็นวิ่งจีไล่บาร์เลยลีเดียมารอสังกันจิ๋วมาดูยาเลยค่ะมาตัวมาเอ็มยันอาจจะเป็นลงเชิดตัวไปรอกูกูกูตัดตีเจนใส่ปอกตัวอาบาร์เลยตัวไปตัวเอาเทมาตัวไปนายเชนอกะเป้าหมูเรามาทางวิโรชงเวชางูไล่บาร์เลยไอ้ลีเทมา ยีเดียวจะตัวอะไรยันเช้าก็เลยบอกด้วยใจลาบาร์เลยแต่แม่นายจีโน่ได้ดูดาวด้วยกายบีบจีดาเจ้าเลยว่ามาหัวตรงนี้ท่านสาวในชาบาร์เลยนายจีโน่ก็เลยว่าเนี่ยมาเจ้าก็จะสั่งเงินบาร์เลยน้าสาวมารอเมื่อยี่มาทั้งนายน้อยเอ็คามาเบ้ตัวมาเอ็งจะเป็นเนื้อแต่ยังเอาผิวเปลี่ยนไม่รอปังมูเรียนในทั้งหลังเก็บบาร์เลยยันเช้าก็ตอนเรียนได้ลุนลุนอาผิวเปลี่ยนไม่เลยนายจีโน่หัวจุนีดาวก็มาตีลาวเนาะน้องอารามเข้าเบา อามาลีจนออกมาม่ายันเช้าก็ชีสก้าวสามีพี่นายแม่เนี่ยที่อันนี้ชาบาร์เลยนายจีโน่เอ็มยันนากาสาวๆก็รู้เต็มอาเจมิชิโรบ่าวฉันเนี่ยจะมาพามามามาที่บ่าวฉันพามาดังมันเสียมาลูตรงนี้เอากาเลี้ยวมาเชียบีโร่สก้าพี่นายลงมาเบ้กันสักกูโตตุดังตาเอาไว้สาวไว้สินาเรื่องเงี้ยที่เอาเยาว์สีลาบาร์เลยตัวเย็นละเทมาเลยทุกจิตทุกปานลาบาร์เลยพี่เสียรู้ฮอริมาทุก ตัวพี่พี่สุสุเนี่ยตัวเลือดเทียอัดเท้าจีกูเลยบอกพี่เจนไล่ไปเลยยันเช้าก็เลยนั่งพันไล่ไปเลยถ้าบาดเท้าเลยนายเจนอ่ะแล้วไม่ไล่เด็กเข้ามาลุงเงียเขาขับยันไล่ไปเลยไม่ติวลูดีเอาก็ดีทุกตัวไปไปบาสุดูลาไปยาลาไปเจนอ่ะตัวเราไหมเอรีลุงเงียเลียเอาไปเปลี่ยวไปดอกพี่ถอดตัวบาร์เลยนายเจนอ่ะก็เอรีลุงเงียเลียพี่บงอ่ะแก้ไขไล่ไปเลยแต่พี่เนี่ยลงว่าไม่จะเด็ก เจ้าตัวดำตาลุงเอลี่ที่เอาไว้พิเศษสุราโก้ที่ชิไลยาบาร์เลยไอ้ทุกคนพี่จีจ้ะยันเช้าก็นายจีโน่เอ็มไม่ได้ไหมไอ้ทุกคนพี่จีไลบาร์เลยไอ้เทมาร์โร่ไอ้ที่เสียใจเจ้าเจ้าวุ้งดูซงเนี่ยไม่มาวุ้งดูซงทั่วลาบาร์เลยยันเช้าก็วันตาอายาเนี่ยออไลบาร์เลยถ้าเรียบดูปุ๊บไล่ด่าเลยไม่ติวจีโน่รู้ด้วยดอกฮันจ้าลาบเลยตัวโมจีไลเดะกามาร์โร่ไม่ยิบยันยันจ้าเนี่ยนายจีโน่ก็ดูไลยาร์เจ้ายันเช้าก็ เรื่องว่าโน้ตไปตัวอาบาร์เลยอะไรเสียงกูจีบุไรดาบอนายจีโน่ไม่ได้กูตัวยืนเนี่ยเจ้ากูจะเนี่ยพี่อะไรบาร์เลยเรื่องเช้าก็เลยไอริสก้าวจ้าไรอะไรเข้ามาทักคงไรบาร์เลยเฮาเด้เจ้าโน่กูจีโอโหเท่มาด้วยเลยอะกูจีไปมาเลยทั่วตัวบีเสียงเนี่ยจะมาให้ปงใจเนี่ยจีบีรอตัวทั่วตัวละที่อุ้งซ้ายเนี่ยตัวบุไรดาบอแกเสียงเนี่ยที่อุ้งเดียวเล่นไรบาร์จะมาเลยที่อุ้งเดียวเล่นไรบาร์ไหม นายเจนอกะลงใจชูโจมยาพี่ตัวบาร์เลยแต่เมื่อไหร่ไปรู้ไหมพี่เชนรู้ช้าหรือมาไม่เข้าเป้าอะไรเจ้าตุกูตุเบ้พี่เจียบาร์เลยเรียนเช้าจะมารู้ก่อนรางวัลหนึ่งนี่ไหมปีมาเชนเนจะมาเนี่ยเดอีเจเนจะเนี่ยมาอาทิตย์จ้าไหมจะแต่ลงในตัวจ้าไหมเรียนเช้ากะวันตาอายาเขายังพี่อะไรบาร์เลยมาได้ป่าวไปเปรียบเจ้าตัวบ่ถูกบาร์เลยเจ้าซิมซูปอนอ นายเจโน่ก็ยันเช้ากูเงี้ยจีนี่มีบาร์เลยยันเช้าก็ตัว
Tumago, Napiama de Bao, Gugue de Lube, Gugue Chimianunidao, Dreamy Bido, Genema Bobido, Najinami Bare. Papillo say so amale, same so wow. Shinguale, Shinet the Portu Tarelli. Geno Gugia, Geno Boma, take on eh. Tua Geno Pibe, Tua Geno Pile Hode, Geno Mele Hode, Tua Geno Siababe. Nanjinoga, Jigwes Rabulaine. Ho Babi. ရှင်ကိုကြီးကရှင်ပေါ်မှာကောင်းလုံးလို့သူ့ရဲ့အတင်းနှလုံးကိုထုတ်ပြီးတော့ရှင်ကိုပေးလိုက်တာလေဖျားဖားလေတဲ့နှလုံးကနိုင်ကျင်တော်ရဲ့စကားကိုရွှေလျှောက်ကနားမလဲတော့ပါဘူးနိုင်ကျင်တော်ကကဲဒါရီစဉ်းစားမနေပါနဲ့တော့ကွန်လိုဝန်ကိုတက်လို့မပြီးမချင်းကျမရဲ့လက်ကိုတောင်မှထိဖို့မကြိုးစားပါနဲ့ကြားရလားဟုတ်ဟုတ်ကဲ့ပါအမလေးအမလေးရဲ့သဘောပါပဲအခုကျန်လူကိုင်းသားတွေနဲ့ပြန်ဆောင်ရမယ် ရှင်ကိုကြီးကိုပြန်ရှာမယ်ဟုတ်တယ်ပြန်ရှာမယ်ကျွန်တော်ကိုကြီးကအမလေးကိုကြည့်တာတမျိုးပဲကျွန်တော်တော့နားမလဲပါဘူးအမလေးကိုတွေ့ပြီးတော့ကျွန်တော်စားမဝင်အိတ်မပြောတာတွေအမလေးကြောင့်မေးတာတွေကိုအကူကြီးကစိတ်ရှည်လက်ရှည်ရှင်းပြတယ်လीနောက်ပြီးတော့သူကတက်ပြင်းချတယ်ဒါမဲ့နောက်ပိုင်းမှာတော့အမလေးကြောင့်ကိုသူ့ကိုမမေးရဘူးလို့ကျွန်တော်အမိန့်ပေးတယ်သူကအမလေးကိုမမုန်းပါဘူးနော်နိုင်ကျွန်တော်
ချစ်ရတာနဲ့မချစ်ဘူးလို့ပြောနေတာအခုတော့ပိုဆိုးသွားပြီပေါ့ရှင်အဲ့ဒီစကားလေးကိုတော့နိုင်စင်တော်ကဗဇက်ကထုတ်ပေါ်ပြောဆိုခြင်းမဟုတ်ပါဘူးသူမရဲ့ရှင်နေရနေပဲပြောလိုက်ခြင်းဖြစ်ပါတယ်သူမတကယ်တမ်းပြောလိုက်တဲ့စကားကတော့ရှင်ကိုကြီးကြောင့်ဘာမှတွေးမနေပါနဲ့ရှင်ကိုကြီးကသူတစ်ပါးအတွက်အနစ်နာခံဖို့ပဲစိတ်ကူးနေတယ်လို့သူရဲ့ကောင်းဆိုတဲ့ဘွဲကိုသူ့ရဲ့အတဲ့နဲ့လုံးကိုစတဲ့ပြီးတော့ယူမဲ့လူလေကဲဒါတွေထားလိုက်ပါတော့လေကျမတို့သွားချိန်တက်ပြီနိုင်ကျင်တော်ကအဲ့လောက်ပဲပြောပြီးတော့လေလေးကိုကန်းကနေခွာလိုက်ပါတယ်နိုင်ကျင်တော်ကတစ်ပတ်ရွှန်းရှောက်ကတစ်ပတ်လော်ခတ်လာတဲ့အခါမှာတော့လေလေးကရေပေါ်မှာတရရပြေးလွှားနေပါတော့တယ်မကြမီမှာတော့နိုင်ကျင်တော်ရဲ့လေလေးကကန်းဆက်တနေရာကိုထိုးဆိုင်လာပါတယ်အဲ့ဒီနေရာကတော့နိုင်ကျင်တော်ကယာယီစကန်းတိဆောက်လာတဲ့နေရာပါပဲသူမရဲ့လေဆိုင်ကလာတာနဲ့တစ်ပင်နေပေါ်မှာကင်းဆောင်နေတဲ့သူတွေခြုံနယ်ပိတ်ပေါင်းနေကြမှာကင်းဆောင်နေတဲ့သူတွေကထွက်လာပြီးတော့ကြိုဆိုကြပါတယ်အဲ့ဒီစကမ်းမှာတော့ယာယီတဲလေးဆက်လေးလောက်ခန့်ရှိပါတယ်သူမကတဲတခုတည်းကိုဝင်ရောက်ပြီးတော့ကြံလူကိုင်းသားတအုပ်ကိုတီးတို့အမိန်ပေးလိုက်ပါတယ်မကြမီမှာတော့ဇန်ကွမ်းကြီးဦးဆောင်တဲ့လူအုပ်ကြီးကသူမရှိရာကိုရောက်ရှိလာပါတယ်အဲ့ဒီအုပ်စုထဲမှာစီမှုစရာတော့လက်ရရန်လူငယ်ရည်စင်းနဲ့လက်ဝဲရန်လူငယ်ကြံဖန်းတို့လည်းပါရှိလာပါတယ်တရားကိန်းသားတို့ကတော့ထိမ်မှုစရာတော့နဲ့ဆရာကြီးကျင်ရဲတောက်တို့ကိုခေါ်ဆောင်လာပါတယ်ရှည်လျားတဲ့မုတ်စိတ်အကြောင်သွေးလင့်နေတဲ့သင်္ကန်းတို့ကိုဝစ်စင်ထားတဲ့ထိမ်မှုစရာတော့ကိုဂယုဆိုင်ပြီးတော့ကြည့်နေပါတယ်သူကထိမ်မှုစရာတော့ရဲ့လက်ထရာတောင်းဝင်းကိုမျက်စိမလွှဲနိုင်အောင်ဖြစ်နေရပါတယ်ဇန်ကွမ်းကြီးကစီမှုစရာတော့ကိုရှင်းလင်းပြောပြလိုက်ပါတယ်စရာတော့ဒီစရာတော့ကစီရတော်တို့ရဲ့ရှောင်းလင်းကျောင်းတော်ကထိမ်မှုစီရတော်ပါပဲတက်မှုစီရတော်တက်ဝါစင်ကြီးတယ်လို့သိရပါတယ်စီမှုစီရတော်ကရုတ်တရက်ခုံထွက်သွားပြီးတော့ထိမ်မှုစီရတော်ရဲ့ရှေ့မှာဒူးထောက်ထိုင်ကြလိုက်ပါတယ်နောင်တော်ကြီးတပည့်တော်ကစီမှုပါနောင်တော်ကြီးတက်အများကြီးဝါစင်ခဲ့ပါတယ်ဗျာထိမ်မှုစီရတော်ကခေါင်းငြိမ်းပြလိုက်ပါတယ်ညီတော်ကိုတွေ့ရတဲ့အတွက်ငါအများကြီးဝမ်းသာတယ်အခုချိန်မှာတော့ဘာပဲဖြစ်ဖြစ်ကြံလိုခိုင်းအောင်ကူညီရမှာပဲညီတော်လည်းစိတ်ပိုင်းဖြတ်ထားလိုက်ပါညီတော်ရဲ့ကြုတ်ရဲ့တက်မှုရဲ့ဆိုရင်ရှောင်းလင်းကျောင်းတော်ရဲ့စစ်ကူရင်ရကမစိုးဘူးလို့ဆိုရမှာပေါ့မှန်ပါညီတော်လည်းကူညီဖို့စိတ်ပိုင်းဖြတ်ပြီးပါပြီဗျာအေးဒီကသူရဲ့ကောင်းဆန်ကွမ်းကြီးကတော့တုံနဲ့ဟော်ရီယာဆရာကြီးကျင်ရတော့ကိုကဲထုတ်ခဲ့တဲ့အသက်တကင်ကျေးဇူးရှင်ပဲမှန်ပါတပည့်တော်နဲ့လည်းအလိုမဲ့ရင်းနှီးတဲ့သူရဲ့ကောင်းဖြစ်ပါတယ်ဗျာအဲ့ဒီချိန်မှာဆရာတော်တို့ရှီအောင်နှောင်းဖြစ်တယ်ကိုပြောပြီးပြီဆိုရင်တော့တပည့်တော်တို့ရဲ့တိုက်ရိုက်ခိုက်ရေးကိစ္စကိုဆွေးနွေးကြတာပေါ့လေထိမ်မှုဆရာတော်ကခေါင်းငြိမ်းပြလိုက်ပါတယ်ကျုပ်တို့ပြောပြီးပါပြီတက္ကမကြီးဆွေးနွေးချင်တာကိုပြောပါနိုင်ချင်တော်ကလက်ခုပ်သုံးချက်တီးလိုက်တဲ့အခါမှာတော့ကျန်လူကိုင်းသားနှစ်ယောက်ချန်ရံထားတဲ့တကူလုံးအနက်ရောင်ဝတ်စုံကြီးကိုလွှမ်းခြုံထားတဲ့သူတယောက်ရောက်ရှိလာပါတယ်အဲ့ဒီလူကတော့လက်ဟန်အနေထားနဲ့အမတ်သားတကူကိုလှုပ်ပြလိုက်ပါတယ်နိုင်ချင်တော်ကလည်းအမတားတခုပြုတ်လို့ပြလိုက်ပါတယ်ပြီးပြီးချင်းပါပဲကဲကွလုံးဝအခုပဲမှရှိလဲတန်းရံကုန်းပါပါ
တယံကုံကဒီကနေဘယ်လောက်ဝေးလဲ9မိုင်ပြပြလောက်တော့ဝေးပါလိမ့်မယ်9မိုင်ဆိုတာဘာဝေးလို့လဲကောင်းပြီလေမင်းသွားနိုင်ပြီအဲ့ဒီလူကနိုင်ကျင်တော့အယူသေးပြီးတော့ထောက်ခံသွားပါတယ်ဇန်ကွန်းကြီးကလှမ်းမိလိုက်ပါတယ်သူကဘာတူလဲကျမကသူ့အသက်ကိုကဲခဲ့ဘူးတယ်အော်ကျုပ်တည်ပြီကွမ်လွန်ဝမ်ရဲ့ဇန်တော်ဝင်ကကျိုးတက်တန်လုံးလက်နက်ကင်တဲ့လူနဲ့အဲ့လိုပဲဆိုပါတော့ဟုတ်တယ်အခုကျိုးတို့တန်ရန်ကုန်းကိုသွားကြမယ်ဆိုပါတော့ဒါကရှင်းလို့မဟုတ်ပါဘူးဇန်ကွန်းကြီးကရင်ထဲမှာအောင့်သွားရပါတယ်သူကထန်ရွှင်တဲ့သစ္စာပြုညီနာမဖြစ်ခဲ့ဘူးဆိုရင်တိုင်းလောကအပေါ်စေတနာမထားခဲ့ဘူးဆိုရင်တချို့တွေလက်ထွက်သွားမိမှာပါပဲအခုတော့အကြောင်းမျိုးမျိုးကိုထောက်ပြီးတော့ခေါင်းငုံခံနေရပါတယ်အဲ့ဒီအချိန်မှာပဲမြင်းစည်းလူတစ်တိုက်ကဒုံဆိုင်လာတာကိုတွေ့လိုက်ရပါတယ်သူတို့ကတော့ကြံလူကိုင်းကျူကြီးအိုးရံထုံတို့ပါပဲနိုင်ကျင်တော်ကကိုင်းကျူကြီးအိုးရံထုံကိုဦးညွတ်ကာရဝါပြုလိုက်ပါတယ်ကိုင်းကျူကြီးအိုးရံထုံရဲ့မျက်နှာကတော့အလွန်တရာညှို့နှွမ်းလျက်ရှိနေပါတယ်ကျန်လူကိုင်းရဲ့ရည်တည်နိုင်ရေးကိစ္စမှာသူ့အစွမ်းအစနဲ့မဟုတ်ဘဲနဲ့နိုင်ချင်တော်ရဲ့အစွမ်းအစပေါ်အောက်ကူနေရခြင်းအတွက်ကိုလည်းစိတ်သက်သာနေပုံရပါတယ်။အမှန်တော့အိုးရံထုံကိုယ်တိုင်ဦးစီးတက်ခိုင်းရင်လည်းဘလို့မှမနိုင်နိုင်ပါဘူး။ကွမ်လွန်ဝမ်ကအိုးရံထုံတဲ့တိုက်ပညာကောင်းယုံမကပဲနဲ့ကောက်ကျင်းမှုမှလည်းစံတင်ထိုက်တဲ့လူတစ်ယောက်ဖြစ်နေတာကြောင့်ပါပဲ။ဘဲနဲ့လည်းမင်းကလေးကွမ်လွန်ဝမ်ရဲ့ယာယီစကားကိုသိပြီလား။သိပါပြီခိုင်းကျူကြီး။အခုပဲကျမတို့သွေးလိုဆန်းမလို့လူစုနေပါတယ်သွေးလိုဆန်းရုံဆိုရင်တော့မင်းကလေးကိုယ်တိုင်လိုက်ဖို့လိုမယ်မထင်ပါဘူးကျမကိုယ်တိုင်လိုက်မှဖြစ်မှာရှင့်ဦးရံတုံကဇန်ကွမ်းကြီးကိုလှမ်းကြည့်လိုက်ပါတယ်ဘယ်နဲ့လဲသူ့ရဲ့ကောင်းလေးအစိတ်တူလောင်ကောင်းကိုတွေ့ခဲ့ရလားဇန်ကွမ်းကြီးကမကြည်ပြုံပြုံးလိုက်ရပါတယ်ကျွန်တော်မတွေ့ခဲ့ပါဘူးဒါမဲ့ကွမ်လွန်ဝမ်ရဲ့အစိတ်တန်ခံနေရတဲ့လူတွေကိုဘယ်လိုပြန်ထိန်းချုပ်ရမလဲဆိုတာတော့ကျွန်တော်အမြဲပဲတွေးနေမိပါတယ်တနည်းနည်းနဲ့တော့အပြေရှားမှာပါပဲကောင်းပါလေကွယ်မောင်ရင်ကိုလည်းကြုံအားကိုးပါတယ်မောင်ရင်တို့သာမရှိရင်ကြုံဘွားတော့လက်ယုံပြုတ်တယ်လို့ဖြစ်နေမှာပါပဲနိုင်ကျင်တော်ကဝင်ပြောလိုက်ပါတယ်ခိုင်းကျုပ်ကြီးနဲ့အတူတူပါလာတဲ့မြင်းစီသူရဲ့ကောင်းနေရောတကယ်သုံးလို့ရနိုင်မှာမလားဦးရန်တုံးကခေါင်းငင်းပြလိုက်ပါတယ်အခုပါလာတဲ့၅ယောက်ကမြန်ရိုင်းလွင်ပြင်မှာရွရွချုံချုံကူကန်ခဲ့တဲ့လက်ရွေးစင်တပ်သား၈ယောက်တည်းကကြံနေတဲ့၅ယောက်ပါ၂ယောက်ကတော့အပြင်းထန်ဒဏ်ရာရနေတယ်။တယောက်ကတော့ကြာဆုံးသွားပါပြီ။အခု၅ယောက်ကိုမင်းကလေးစိုက်တယ်လို့အသုံးချနိုင်ပါတယ်။သိကောင်းတယ်။အခုကျမသွားမယ့်အစီအစဉ်ကလူလဲသိများလို့မဖြစ်ဘူး။ပါသွားတဲ့လူတွေကလည်းတောင်းတောင်းမီတွေဖြစ်နေရမယ်။ကျုပ်ကလိုက်ဖို့လိုသေးလား။ခိုင်းချုပ်ကြီးအနေနဲ့ကတော့နောက်ပိုင်းမှာပဲအုပ်ချုပ်နေတာကောင်းပါတယ်။အခုကျမခေါ်သွားမယ့်လူတွေကကိုင်းကျုပ်ကြီးတကယ်အားကိုးလို့ရတဲ့လူတွေကြီးပါပဲ။ဇန်ကွမ်းကြီးကထိမ်မှုဆရာတော်နဲ့၎င်းဆရာကြီးကျင်ရွယ်တောင်းနဲ့၎င်းမိတ်ဆက်ပေးလိုက်ပါတယ်။အိုရန်တုံကမြင်းမော်ကနေဆင်းပြီးတော့သူတို့နှစ်ဦးကိုဖက်လဲတကင်းနဲ့နှုတ်ဆက်လိုက်ပါတယ်။ထိမ်မှုဆရာတော်နဲ့ကျင်ရွယ်တောက်တို့ကမမနာကင်းလာတဲ့ကိုင်းကျုပ်ကြီးအိုရန်တုံကိုတကြိမ်တည်းတွေ့ုံနဲ့လေးစားခင်မင်သွားကြပါတယ်။မင်းကလေးအခုဘသူတွေကိုခေါ်သွားမလဲ။နိုင်ကျင်တော်ကလက်ညှိုးထိုးပြပြီးတော့နာမည်တွေကိုရေရွပြလိုက်ပါတယ်။သူမရွေးချယ်တဲ့လူတွေကတော့ဇန်ကွမ်းကြီး၊ရွမ်းရှောက်၊ထိမ်မှုဆရာတော်၊စီမှုဆရာတော်၊ကျင်ရွယ်တောက်၊ရီစင်းနဲ့ကြံဖန်၊လက်ရွေးစင်ခိုင်းသား၅ဦးတို့ပဲဖြစ်ပါတယ်။အိုရံတုံကအတော်တန်စိတ်ချသွားပါတယ်။နိုင်ကျင်တော်ခေါ်ဆောင်သွားတဲ့လူတွေကတရုတ်ဧကရီရဲ့စစ်တပ်တရက်စာများအစွမ်းရှိတယ်ဆိုတာကိုရှေးမိထားတာကြောင့်ပါပဲ။ကောင်းပါလေကွယ်။ကဲ၊မင်းကလေးလည်းကြည်တက်ပြီတော့တိုင်းသမားအလုံးကလည်းခိုင်းကျုပ်ကြီးအိုရံတုံကိုကာရဝါပြုတ်ပြီးတော့စတင်ထွက်ခွာသွားကြပါတော့တယ်။တန်ရန်ကုန်းဆိုတာကတော့ကွမ်လွန်ဝမ်ရဲ့ယာယီစခန်းတစ်ပယ်ဖြစ်ပါတယ်။နိုင်ကျင်တော်ကတိုင်းသမားအုပ်ကြီးကိုဦးဆောင်ပြီးတော့ထွက်ခွာလာခဲ့ပါတယ်။ငါးမိုင်လောက်နေနေလမ်းလျှောက်လာပြီးတဲ့အခါမှာတော့အလွန်တရာနဲ့ဆိုင်တဲ့တစ်တော်ကြီးကိုတွေ့လိုက်ရပါတယ်။အဲ့ဒီတစ်တော်ကြီးကတော့တန်ရန်ကုန်းမှာပဲ။ကွမ်လွန်ဝမ်ကအဲ့ဒီနဲ့ဆိုင်တဲ့တစ်တော်ကြီးရဲ့အလဲမှာစခန်းချနေပါတယ်။အဲ့ဒီစခန်းကနေပြီးတော့ကျန်လူကိုင်းကိုအမြင့်ဖြုတ်ဖို့အတွက်အစီအစဉ်တွေရေးဆွဲနေပါတယ်။အဲ့ဒီစကန်တစ်ကိုလည်းလျှို့ဝှက်ထားပါတယ်။အဲ့ဒီစကန်တစ်ဖွဲ့စည်းလိုက်တာကြောင့်ဇန်ကွမ်းကြီး၊စီမှုဆရာတော်နဲ့လူငယ်နှစ်ယောက်တို့ကဇန်အိမ်တော်ရဲ့ဝင်ရောက်နိုင်ခြင်းဖြစ်ပါတယ်။တစ်တော်ရဲ့ကိုအတော်တန်ဝင်ပြီးတာနဲ့နိုင်ချင်တော်ကပထမစီကြောင်းအဖြစ်လက်ရွေးစင်ကိုင်းသား၅ဦးကိုနေရာချပေးလိုက်ပါတယ်။လက်ရွေးစင်ကိုင်းသား၅ဦးကတော့
这边的一家嘛，七千贵阳票多家吧嘞。哎，那嘛咯，都话十比六稳拿个家吧嘞。买完票票老嘛咯，可以得到哪家吧嘞？那只那个，西木西亚罗古勒欧吉比罗小塔来吧嘞。咋，都这样子吧？这是嘛，一身皮啊，乌桑比罗，那样样龙眼医生呢？那外样龙眼加番罗，上只巴罗长满嘛嘞？西木西亚罗话嘞，高人表来比罗，谁家吧这个嘛嘞？就读大文集是哑巴没？西木西亚罗呢？龙眼你要读啊嘞？在前面过羊票来加巴嘞？那只脑壳拉来读的呀？那样样呢？那外样龙眼如何来比罗？在那读的呀罗？万一在那嘛里这边接大招？เฉยเปียนอะกองเทมี่อะลอเลเมียนาตูริผิดจาบาระไนเจนอวาตะเตยาซีจองติคัตตะตวยชอกลาเปียนมาเดดาโรตะเตยาซีจองมาดีซีอะตะเบ้รอโรเนอะนีเกซงผิดเดอะดั่วเทมูเซียรอเนเซียจีจินเวตอกตูอะตาวันอยู่บาโลเมตตายักขันมาเดเทมูเซียรอเนจินเวตอกตูอะอะคุติซะเบนมุไซติโอชัยเป่เจมะชิเตราจองอะลอนซัวเรปงซันเนเนกองตะซะซะญิ่งปิรอตาวันอยู่เนจาบาระသူတို့နှစ်ယောက်ကအနာမရှိတဲ့တစ်ပင်ကြီးပေါ်ခုန်တက်သွားကြပါတယ်။နောက်ဆုံးမှာတော့ကွမ်လွန်ဝမ်နဲ့ရင်ဆိုင်ရမယ့်သူဆိုလို့နိုင်ကျင်တော်စံကွမ်းချီနဲ့ရွှေလျှောက်တို့ပဲကြံရှိပါတော့တယ်။နိုင်ကျင်တော်ကရှေ့ရဦးဆောင်ပြီးတော့ခတ်တုတ်တုတ်ပြေးလိုက်ပါတယ်။စံကွမ်းချီနဲ့ရွှေလျှောက်တို့ကသူမတက်ကိုဘောပညာတာလွန်သူတွေဖြစ်တာကြောင့်အသာလေးရှင်မောင်တန်းပြီးတော့လိုက်နိုင်ခဲ့ကြပါတယ်။သူတို့သုံးယောက်စလုံးကအလွန်တရာမျက်စိလင်သူတွေဖြစ်ပြီးတော့ကွမ်လွန်ဝမ်ရဲ့ပုံရှုနေတဲ့ကင်းသုံးတက်ကိုတွေ့ရှိခဲ့ပြီးပါပြီ။ကင်းသမားတွေကလည်းတားဆီးခြင်းမရှိဘဲနဲ့အေးအေးဆေးဆေးပဲပြည့်ကျော်ခဲ့ကြပါတယ်။နောက်ဆုံးအစ်စ်မှာတော့အနက်ရောင်ကိုကျဲအင်ကြီးဝစ်စင်လာတဲ့တိုင်းသမား၁၀ယောက်ကဓာတ်ကိုစီနဲ့လျှက်တစ်ပြက်ခုတ်ထွက်တားဆီးလာခဲ့ပါတယ်။နိုင်ချင်တော်ကမင်းတို့ငါ့ကိုမတားနဲ့ငါကမင်းတို့ရဲ့ပထမသခင်မှာပဲ။တားဆီးတဲ့လူတစ်ယောက်ကအေးဆက်ဆက်ပြန်ပြောလိုက်ပါတယ်။ပထမသခင်မှာဆိုရင်တစ်စဖောက်ပဲတစ်စဖောက်ကိုတိုက်ယုံမဲရှိတယ်။အေးမင်းတို့မစိုးဘူးကိုင်းချုပ်ကြီးကွမ်လုံအောင်ပြောလိုက်တမီးတော်ဟောင်းဖြစ်တဲ့ကျန်လူကိုင်းရဲ့တိုက်ခိုက်ရေးနည်းပညာမူနိုင်ကျင်တော်ကစေတမန်အဖြစ်နဲ့တွေးဖို့ရောက်ရှိလာတယ်လို့သတင်းပို့လိုက်စမ်းနိုင်ကျင်တော်ရဲ့အတန်ကအမိန်ဩဇာတန်အပြေဝါပါနေပါတယ်ဇက်ကွမ်းကြီးဆိုရင်တော့ဒီလိုပြောဆိုနိုင်မှာမဟုတ်ပါဘူးအင်ဂျီနန်တဲ့လူတစ်ယောက်ကဒါပြင်ခဏဆောင်ကြပါကျုပ်သတင်းသွားပို့လိုက်မယ်သူဟာစကားဆုံးတာနဲ့တစ်တော်ရဲကိုလှည့်ထွက်ပြေးသွားပါတော့တယ်တစ်တော်ကဒုတက်တာကြောင့်တရင်ကအတွင်းမှာပဲအဲ့ဒီလူကပျောက်ကွယ်သွားပါတယ်။နိုင်ကျင်တော်ကလည်းဝင်ကွေးအမိန်ကိုစောင့်ရင်းနဲ့ဇန်ကွမ်းကြီးကိုလှမ်းမိလိုက်ပါတယ်။ရှင်ထိန်ချန်စီအင်ကြီးကိုဝတ်ထားလား။ဟုတ်ကဲ့ဝတ်ထားပါတယ်။ကွမ်လွန်ဝမ်နဲ့တိုက်ရင်ကျမပထမဆုံးတိုက်မှာပဲ။ကျမအတွက်တော့စိတ်မပူပါနဲ့။ကျမစီမှာအပြာရောင်ထိန်ချန်စီအင်ကြီးတစ်ထည့်ရှိတယ်။အဲ့ဒီအင်ကြီးကိုကျမဝတ်ထားတယ်။ထိန်ချန်စီအင်ကြီးဆိုတာကတော့တိုင်းလောကရဲ့ယတနာသုံးပါးရဲ့တစ်မျိုးဖြစ်တဲ့ပူးကြီးမြင့်အင်ကြီးကိုခေါ်ဆိုခြင်းဖြစ်ပါတယ်။ရွှေလျှောက်ကမတိနားမလဲတဲ့မျက်လုံးကြီးတွေနဲ့သူ့ကိုကြီးကိုတလဲ၊သူ့လွန်ချစ်ခင်လာတဲ့နိုင်ကျင်တော်ကိုတလဲငေးကြည့်လျက်ရှိနေပါတော့တယ်။ဇန်ကွမ်းကြီးကနိုင်ကျင်တော်ကိုရောသူ့ညီရွှေလျှောက်ကိုရောစကားသိမ့်မပြောပါဘူး။ကွမ်လုံဝမ်နဲ့တိုက်ရတဲ့တိုက်ပွဲမှာသူ့တင်တယ်၊သူ့မတင်ကွမ်လုံဝမ်တင်ကောင်းလိမ့်မယ်လို့တွေးနေမိပါတယ်။ရွှေလျှောက်ကမတုံတတေးဖြစ်နေတဲ့သူ့ကိုကြီးရဲ့အမူအရာကိုထူးဆန်းနေတယ်လို့မထင်မိပါဘူး။ဇန်ကွမ်းကြီးကအရင်ကလည်းမလို့အဘဲနဲ့စကားများများပြောတဲ့သူမဟုတ်ပါဘူး။မကြမီမှာတော့သူတို့စီကိုတရင်ပို့တဲ့သူပြန်ရောက်လာပါတယ်။ခမည်းတော်ကိုင်းကျုပ်ကြီးကဖိတ်ခေါ်လိုက်ပါတယ်။နိုင်ကျင်တော်ကဥဆောင်ပြီးတော့ဝင်သွားပါတယ်။တရင်ပို့တဲ့သူအင်ဂျီနာကလမ်းပြခေါ်ဆောင်သွားပါတယ်။ကွန်းတရညံ့လောက်ကြာပြီးတဲ့အခါမှာတော့အလွန်တရာကြီးမားတဲ့ဇေယျဟောင်းကြီးတစ်ဆောင်ရှိရာကိုရောက်ရှိလာကြပါတယ်။ဘလူနှစ်ပေါင်းများစွာတည်းကတိဆောက်ခဲ့တဲ့ဇေယျကြီးမန်းဘသူအားမှမခံမနိုင်ခဲ့ကြပါဘူးအလွန်တရာကြီးမားတဲ့တိုင်ကြီးတွေကိုအသုံးပြုထားပါတယ်ဇေယျအလေကောင်ခမကြီးကလည်းကျယ်ဝန်းလာပါတယ်ခမကြီးရဲ့အစုံမှာတော့အလွန်တရာမြင့်မားတဲ့ကလတ်ထိုင်ကြီးတစ်လုံးရှိနေပြီးတော့အဲ့ဒီထိုင်ကုန်ပေါ်မှာတော့အစိမ်းရောင်ဝတ်စုံဝတ်ဆင်ထားတဲ့လူတစ်ယောက်ထိုင်နေပါတယ်အဲ့ဒီလူကတော့ကွမ်လွန်ဝမ်ကလွဲပြီးတော့တခြားဘသူမှမဖြစ်နိုင်ပါဘူးဒါပေမဲ့သူ့ရဲ့ဝဲရမှာတော့ပဲတက်တော်ဆောင်မှမရှိတာကအလွန်ထူးခြားနေပါတယ်။လမ်းပြပို့ဆောင်တဲ့သူကတော့ဒူးထောက်ထိုင်ချပြီးတော့ရှစ်ခိုးကာရဝါပြုတ်လိုက်ပါတယ်။ခိုင်းချုပ်ကြီးခမညာတွေးဆောင်လိုတဲ့သူတွေရောက်ရှိလာပါပြီ။အေးစိမ့်နဲ့ကွမ်လွန်ဝမ်ရဲ့လေတံကတုံဟီးပြီးတော့ထွက်ပေါ်လာပါတယ်။အေးထားခဲ့တော့မင်းတောင်းဝင်ကြတဲ့နေရာကိုပြန်သွားပြီတော့
အဲ့ဒီလူကလည်းချက်ချင်းပဲပြေးထွက်ပြောက်ွယ်သွားပါတယ်။နိုင်ကျင်တော်ကကွမ်လုံဝန်းကိုကာရဝပြုတ်လိုက်ပြီးတော့ကျန်လူကရဲ့တိုက်ခိုက်ရေးနည်းပညာမှုကဝန်ခိုင်းချုပ်ဆရာကြီးကွမ်လုံဝန်းကိုကာရဝပြုတ်နှုတ်ဆက်ပါတယ်။ကွမ်လုံဝန်းကအေးစိမ့်စွာနဲ့ပြောလိုက်ပါတယ်။မင်းကငါ့သမီးပဲ။ဘယ်နဲ့ကျန်လူကရဲ့တိုက်ခိုက်ရေးနည်းပညာမှုဖြစ်ရမှာလဲ။ကွမ်လုံဝန်းရဲ့သမီးတော်
Dita miti yang bayi sih dali. Sangkuan cia, anak buah kalian lama jangan ibu me. Najin noda, soyan ibu bani deh yang sangkaro. Najin none lelakan angkua ma tuaya ni bare. Jemau ayu sen saya saya dah si mema lah. Tengai ne bumi ma agu jenai surai zga, hisi apa jalan ma be. Tegai ba, tadi ada mimi juga kaya ni lu amku yau. Ngade, ngah betul lu pegi amale. Ayu sen saya lai dah. ยี่สิบลูกก็ลุ่มลุ่มนายอ่อนตายเลยทั้งหมดไปเอริเอเซียก็เสียงจิตเดียวกับทุบไปเกเรงาเลยเอเซียพี่จีมันไม่เป็นไม่รู้เปล่าแก่ตาไปตาเรื่อยๆจีนลุ่มลาร์มเข้าผู้เชี่ยไปเลยนี่ยังงาเลยเชี่ยพี่จีลุ่มละตาสุยโน่จีนลูกแกงาสิมีแต่หน้ามาจดรอมยามเอาข้อลับผู้เก่าเนี่ยเมนูเนี่ยแตงกวางาเซี่ยเชี่ยพี่มูดออกมาไม่รู้เปล่าเมนูต้องยอมสโลจักลิงก์กับกลีดิลุงาพันนายเนี่ย นายจีโน่มาคันลิซาชิไลปาร์เลยเสียจมารูพันเม่เฮาล่ะจมารูมาพังเกม่าไซโน่อาจจะถามตัวสื่อสารมาเอาควันลงวายมีนาคาแต่ยิมยันดูจะเส้นทาราเจ้าอามูยาพยองเลยเราไม่ด้วยไหนมาเอาแต่เมตุยมยันลงในเอชองพยองเลยตัวเราหรอสังกันเจียแต่รีพิวมีไลปาร์เลยนายจีโน่อีสเซนเนพยองไลปาร์เลยช่างเล่นจังหวะเทมุสยาโรย์ เอาเว้ยว่าสองเจนี่เลยเสียจีเลี้ยวเทียเสียจีจีเหวี่ยงเทาเย่ไอ้เรื่องนี้กูจะมารู้ว่าเกิดเป็นปีกี่ปีอันนี้เอ็นยี่กำลังเรียกกวนลงวังอ่ะลูกชายชายพี่ตัวอาบาร์เลยนี่พาพี่ไล่ด่าเลยไซน้อยนี่เอาเจนเทาเนี่ยเจนนั่นเนี่ยกูจะมารู้เกิดเป็นปีปีที่แต่ยังคงยังเป็นมาไอ้ปกุจีนี่เอาสองนี่จ้าเลยใครจะจีกวนลงวังอ่ะตาตาพอดูยังตัวอ่ะตัวเดียวเจนได้จ้ามาบ้า กวนลงวันยันละก็เลียร์เบียร์ลูกชายตัวอาบาร์เลยนายเจนอกะยันอาศิโอเลนาร์เลยเสียเดียวถ้าในใจทุกไรเป็นเมลเลยขณะกูศิโอลาร์เลยเสียเดียวรอช่างเดินเชียงยัยทุกเจมาพิวบ่าวตัวไม่ขณะกูมาเทียนเชียงซีเอ็นยี่สุเลยปูจิมีเอ็นจิโอวิเซนาราเจ้าเสียเดียขณะกูเร็วตัวมาเวนายเมลเลยจะพิวพิวลุ้นเซนจ้าตัวอาบาร์เลยกวนลงวันอะลงสวามาเอ้าเดินอาบาร์เลยนี่อะเป็นลูกเป็นยาริวทัดเซนทาราเลย ตัวเล่นนับผมเพียงแค่เด็กจะพิจารณาจะประกันแค่เด็กหรือเปล่าอาศัยพิจารณาเลยท่านช่วยแนะนำดูแต่ช่วยหนูพิจารณาเลยอากูตัวเองพิจารณาเลยอาชีพนี้เพียงเลี้ยงชีวิตไปเลยตัวตายแล้วก็มาเทนเดอร์ลูกหลานแก่เลยตัวท่านช่วยไม่ใช่เรื่องน้องไปมาหรอตัวลูกได้พิจารณาไหมลูกปูปีโดยจงจีรังแก่ไปเลยอากูรอตัวลูกได้มาพิจารณาเปล่าตัวเองลงจงรักเลยใส่หน่อยมีเอาเจ้าทองอะไรเผาทุนขลังยาบ้าบี ส่วนพี่ชายเลยที่สะเปาตมีอะไรอาพาธตาดลาจีสุเรศกับบงลูเวมิมิโอเปลี่ยนเลยเปลี่ยนยาเปลี่ยนในแก่บาบีอาราเจ้าตู้เย่โตดาริกาแชมป์บงมีจ้าปากเวนียาบาร์เลยนายเจโนรู้จินาเลยที่บงจะมาเบอารามาเบกวนลงเวยมากกว่ากูเท่าไปรอนายอยู่ในเมลุตุมาชงจีท้าบาร์เลยตุมากะอากูกามารอกวนลงเวงูเต็มมีเจ้าตัวเบาเมื่อเจ้าอยากเจอเลยจ้องชีบาร์เลยเวียนเช้ากะเจ้าละคนละลาว ไปมาสั่นต่อมาชีเดทุจ้าเอาไว้ก่อนเนี่ยเจ้าตระกาดีเต่าไล่ลำพยาตาเก็บไปเลยไอ้เนี่ยมาไต่ลูกไก่เจริญนาตุ้มยูกูตุ้มาด้วยเกียบไปเลยไอ้เนี่ยมาเว้ยเวียนเช้ากะตุ้มเจ้ามีเอาตาเลยไต่เปียญาริวเต็นจ้าไปเก็บไปเลยอะไรเจ้าอากูนายเจโนกะไอ้เจโนงะกวนลงวันยังจะมีนายเจโนมาหูตัวเบาอ่ะโดนเลี้ยวเปียญาพี่วานี่เดนายเจโนพี่ลาไปเลยกวนลงวันอ่ะเช่นเจ้าไล่ไปเลยเนี่ยงานเนี่ยเดียวเช่นเชื่อใจยังรู้ละ เบี้ยวซะนายเจโนะกวนลงวังงูมาขันเจียวจะมีชีพยาไรไปเลยจะมาในเชียงใหญ่เจเนสวยเนาะจะมาเงี้ยไปรูปเพชรเต็มหมดเลยสังกันเชียชิวอัตตาดูลาไปเนาะตัวเอลเทียช่วยดาวแลมไปไรไปเลยเจาะที่ช่วยดาวอยู่บ้าขมยันที่ทำใจมันนายนายเมาที่ดาวไกลทาร์เรสวยมันนายดาวมาโชว์หนุ่มโชว์เมานายเจโนะก็สังกันเจียเบี้ยวซะก็เลิกขันไรไปเลย
အရာကြောင့်သူမဒါကိုလမ်းယူလိုက်ပါတယ်ရှင်တို့တွေနည်းနည်းနောက်ဆုတ်ကြပါဇန်ကွမ်းကြီးနဲ့ရွှန်ရှောက်ကနောက်ဆုတ်ပေးလိုက်ပါတယ်ဒါပေမဲ့ရွှန်ရှောက်ရဲ့ခနာကူကတော့လေးညိုကနေထွက်တော်မယ်များတယ်လို့ဖြစ်နေပါတယ်နိုင်ကျင်တော်သားတစုံတစ်ခုဖြစ်မယ်ဆိုရင်သူကတဟုံတို့ဝင်တိုင်းမှာတေးကြနေပါတယ်ကွမ်းလုံဝါကနိုင်ကျင်တော်ရဲ့လက်ထက်အရွှေသားကိုတစ်ချက်အကဲခတ်ပြီးတော့ကဲမင်းတို့တန်းတူရှင်ပြရင်ငါသိခါကြတယ်မင်းစိတ်ကြိုက်တိုင်းကွက်သုံးကွက်ကိုအသာယူပြီးတော့အဲ့ဒီတိုင်းကွက်သုံးကွက်အတွင်းမှာငါပြန်မတိုက်ဘူးရှောင်ယုံမဲရှောင်မဲနိုင်ကျင်တော်ကရှိလိုက်ပြီးတော့သုံးကွက်အသာပေးတာတွေအလျှော့ပေးတာတွေဘေးစိတ်ထားလိုက်ပါရှင့်ရဲ့လက်နက်ကိုထုတ်ပြီးတော့ဒီသားကပေါ့သေးသေးမဟုတ်ဘူးနော်တန်ကိုတောင်မှဖြတ်နိုင်နေရှင့်ကွမ်လွန်ဝမ်ကမာကျောစွာနဲ့ပြန်ပြောလိုက်ပါတယ်သုံးကွက်တိုက်ဆက်မအောင်သုံးကွက်တိုက်ပြီးလို့မှမနိုင်ရင်ငါလက်နက်ကိုထုတ်မယ်ကောင်းပြီလေဒါဆိုလေကျမတိုက်ပြီသူကနဂါမင်းခြေသေးဆန်တိုင်ကွက်နဲ့စတင်တိုက်ခိုက်လိုက်ပါတယ်ကွမ်လွန်ဝမ်ကနိုင်ကျင်တော်ရဲ့တားကိုလျှက်တစ်ပြက်ဖမ်းဆွဲလိုက်ပါတယ်ဒါမဲ့သူကချက်ချင်းပဲနောက်ပြန်ဆုတ်သွားပါတယ်ငါကသုံးကွက်အသာပေးထားတာကိုမေ့သွားတယ်ဒီတကွက်ကိုလျှော်လိုက်ပါနောက်ထပ်သုံးကွက်ပြန်တိုက်ဆက်မှာကောင်းပြီလေကျမကတော့တိတ်ငင်းနေမှာမဟုတ်ဘူးတကူတော့ပြောထားမယ်နော်ဒီဓာတ်တော့လာမလို့နဲ့သူမဓာတ်ကွက်သုံးကွက်စက်တိုက်ထုတ်လိုက်ပါတယ်ဒီပညာကတော့ကွမ်လွန်ဝမ်သင်ပေးထားတဲ့ပညာမဟုတ်ပါဘူးကွမ်လွန်ဝမ်ကအမှန်တကယ်ထိတ်လန့်သွားပါတယ်ဟင်ဘဝင်မြင့်မယ်ဆိုလဲမြင့်လောင်နေတာကိုထူးဆန်းတဲ့ဓာတ်ကွက်တွေကို तू ဟာသုံးနိုင်နေပါလား तू အဲ့လိုတွေးတောနေတော့မှာပဲဒါကပင်နယ်လိုင်းလုံးကြီးတွေတလုံးပြီးတလုံးရိုက်ခတ်လာသလိုပဲအဆက်မပြတ်တိုက်ခိုက်လာပါတယ်ကွမ်လုံဝမ်ကသုံးကွက်လည်းမတက်နိုင်ခုနှစ်ကွက်လည်းမတက်နိုင်မယ်နဲ့နောက်ကိုနှစ်ပေလောက်ဆုတ်ပေးလိုက်ရပါတယ်နိုင်ကျင်တော်ကသူမရဲ့မွေးစားဖခင်ဟောင်းကိုအตาစီကနေတိုက်နိုင်တာကြောင့်စိတ်တက်တက်ကြွလာပါတယ်ရွှေသားကိုပြန်လဲရုပ်သိမ်းပြီးတော့သူမတကိကိရီမောလိုက်ပါတယ်လက်နဲ့မထုတ်သေးဘူးလားနောက်ထပ်ကျမစက်တိုက်နိုင်တယ်ဆိုရင်လက်နဲ့ထုတ်ဖို့အခွင့်အရေးရှိတော့မှာမဟုတ်ဘူးကွမ်လဝမ်ကဘာစကားမှမပြောဘဲနဲ့လှစ်ကနေခုံဝင်လာပြီးတော့နိုင်ကျင်တော်ကိုအကြောထိုးပေးလိုက်ပါတယ်မြန်လိုက်တဲ့ဖြစ်ချင်းဇန်ခွန်းကြီးရဲ့တတိထားလို့ဩတဲ့အတန်းကတန်ရံကုန်တဝိုက်မှာကျဲလောင်စွာနဲ့လွင့်ပြန်သွားပါတယ်ကွမ်လဝမ်ကညံ့များတယ်လက်နဲ့ထုတ်ဖို့ပြောဆိုနေတော့မှာပဲအလစ်ဝင်တိုက်လိုက်ခြင်းဖြစ်ပါတယ်နိုင်ကျင်တော်ကသူမရဲ့မွေးစားဖခင်အကြောင်းကိုတီပီသားဖြစ်ပုံရဟန်နဲ့လက်ကနေဘေးကိုရှောင်ထွက်ပြီးတော့ကိုကိုွေတာတိုင်းကိုထုတ်လိုက်ပါတယ်။ဒါရောင်ကလည်းလေးဘက်လေးတန်းကနေပိတ်ဆို့နေပါတယ်။ကွမ်လွန်ဝမ်ကအခြေအနေမဟန်တော့တာကြောင့်နောက်ကိုခုံဆုပ်ပြီးတော့ဒေါသတွေလည်းပြင်းစွာထွက်ရှိနေရပါတယ်။အဲ့ဒီကိုကိုွေတာတိုင်းတို့ကွက်ကတော့သူတင်ကြပေးလိုက်တဲ့ဓာတ်တိုင်းမဟုတ်ပါဘူး။တကယ်လို့နိုင်ကျင်တော်ကသာစိတ်ကူးတစ်မျိုးပေါက်ပြီးတော့သူတင်ကြပေးခဲ့တဲ့ဓာတ်တိုင်းပညာကိုသုံးမယ်ဆိုရင်ချက်ချင်းဖန်ဆင်းနိုင်မယ်လို့ကွမ်လွန်ဝမ်ကယုံကြည်ခဲ့ပါတယ်။နိုင်ကျင်တော်ကတော့သူ့ကိုယ်သူပို့ပြီးတော့ယုံကြည်စိတ်ချသွားရပါတယ်။ဆရာနဲ့မွေးစားဖခင်ဖြစ်သူကသူ့မကိုလှုပ်ချင်တယ်လို့လှုပ်လို့မရတော့ကြောင်းကိုမျက်မြင်ကိုယ်တွေ့ဖြစ်နေရတယ်မဟုတ်ပါလား။ဘယ်နဲ့လဲ?လက်နဲ့မထုတ်သေးဘူးလား။ကွမ်လွန်ဝမ်ကသူ့ရဲ့အတွေ့အိတ်တွေကနေမဲမဲအခွေတခွေကိုထုတ်ယူလိုက်ပါတယ်။ရွှံကနေရိုက်ချလိုက်တဲ့အခါမှာတော့ကြဖို့တချောင်ဖြစ်နေတာကိုတွေးရှိလိုက်ရပါတယ်။မင်းရဲ့ပညာငါတင်ထားတာတက်ပို့ပြီးတော့တိုးတက်နေပါလား။ तू ကရွှေသားကိုတစ်ချက်လမ်းကြည့်လိုက်ပြီးတော့မင်းကိုငါမေးမယ်မှန်မှန်ဖြေစမ်း။ရှင်ကဘာမေးချင်လို့လဲ။မင်းလက်ထက်ရွှေသား။ဩဒီသားကတာမန်သားမှမဟုတ်ပဲတမိုင်းရှိတယ်ရှင်။နားလည်ပြီဒါဝိညာဉ်တော်လွတ်ပြာရွှေသားပဲပေါ့။မှန်ပါတယ်။ဒါဖြင့်တခြားယတနာနှမျိုးလဲဒီဓာတ်နဲ့အတူပေါ်လာတော့မှာပေါ့တခုပေါ်လာမှာတော့နောက်တခုပေါ်လာတာမဆက်မအောင်တိုင်းလောကရဲ့အန္တရာယ်ကောင်ကိုတုတ်တင်မှုအချိန်ကိုက်အခါကိုက်ထွက်ပေါ်လာတယ်လို့ကျမကတော့ယုံကြည်ပါတယ်ကွမ်လွန်ဝမ်ကတက်ပြင်းချပြီးတော့ခတ်တူတူပြောလိုက်ပါတယ်ငါကစိုင်တော်ကြီးကိုတိဆောက်တယ်မြေရောက်အချင်းထောင်ကြီးကိုတိဆောက်တယ်တိုင်းသမားတွေကိုစီယုံသိမ့်သွင်းခဲ့တယ်ဒါတွေကတိုင်းလောကကြီးတစ်ခုလုံးကိုအုပ်စိုးဖို့ပဲလို့မင်းထင်နေလားကျမသိပါတယ်ရှင်ကတရုတ်ပြည်ရဲ့ဧကရကြီးအာနာကိုလူရက်တိုက်ခိုက်ပြီးတော့ဧကရကြီးဘွဲ့ကိုခံမလို့မလားကွမ်လွန်ဝမ်ကလေးပင်စွာနဲ့ခေါင်းငိမ့်လိုက်ပါတယ်မင်းသိတာပဲငါတာဝန်ကအင်မတန်ကြီးပါတယ်နောက်တနေ့ငါတာဝန်ဆက်ခံနိုင်မယ်လို့ကမင်းမဲလေမင်းသာသဘောပေါက်ပြီးတော့ငါစီကိုပြန်ခိုးဝင်လာမယ်ဆိုရင်မင်းကိုငါရက်ရဆက်ခံမယ်လို့အတီလင်းကြည့်ညာမယ်နိုင်ကျင်တော်ကခေါင်းခါပြီးတော့ငင်းဆန်လိုက်ပါတယ်
ยีตระวาชีเร่มาเป็นนี่ตินเนี่ยกงตระวาเลยกงปอมาเป็นชีตินเนี่ยปลุกเจ้ามุลูมาอันเสด็จไปยิ่งเอกรีย์อาณาลูบุเจ้าสินียาราเลยถ้ามาพูดยาเรื่องเจ้าสิมุลูจะมาหรอลงวันตัวมุดูไม่ได้แก่เส้นทางไปบีละเส้นทางจะมาลูบ่าวจะมาเชนเนปราดเลนตันเดลามะไม่อาจสั่งบ่าวเจรนาเจ้าหัวติดติดชะชะติดลูละติดาบ่เอริเจรนาเรียอสวนติดชะเดลี เมื่อที่ราเรียอดีตพ่อป่าเวนั่นนั่นนั่นที่เรือว่าที่เจรนาตมิวเน่ตายลูกกายเอกเรียบเวอชาวนายเน่สังกันเชียเอริเจรนาตมิวเน่ปฏิบัติท่านเชียเป็นลูกมาเชนเล่พูดสู่เกจิมชิดาวซึ่งสามีไล่ไปกวนลงวังอาเสพย้อยไล่ไปงาที่เจรนาตมิวยาชิบุแต่ลงจูซาลาเกล่ะมันมีอะไรแม่เน่งาอุปงกันเนลัวที่เจรนาตมิวชาตัวเร่ถึงไอ้ลูกเมื่อน่ะมีแม่ยาบีร์ งานในผู้บังเมื่อสุ่ยที่อยู่ปีที่ปีลงอ่ะงานเช่าเอากูเปียบๆวุ่นปีอ่ะยาวชีลาเลยไหมที่เจรนาตมิวเย่ในใช้ในแต่โมตีเดลุสโลท่านช่วยนั่งงานได้อย่างไปชีเดจะมาวันไหนบ้างเลยเชื่อมโยงเล่นเดลุลงว่าไม่ใช่นายเมาควันลงวันยังแต่งอ่ะโมเจนนั่นลุยดีเจรังลาบ้างเลยงานอีสิสิชอบอย่างเนี้ยไม่อยากเจนยิ่งสันเนี้ยละก้าวมือเลยงานไม่อยู่เจนส่งเต็มยังไหมมาจามีมารอ ฐานในจับบทโดยไต่เบียสัตย์มารอเลยกวนลงวังอ่ะไอ้เสสงนอไต่กวดีเนี่ยมันยามมาด่าไต่ใครเลยด่าเจ้านายเจนัวอัดทุตรีฐานียาบาร์เลยตัวช่วยด่าสว่างอุตินี่แหละด้วยฐานในไต่ไต่มาพียงลุตรีฐานียาบาร์เลยอะไรเจ้าไต่เบียตุ่มตากุ่มตาเจนิมิวพี่นียาบาร์เลยเดี๋ยวนี้แตงกวาเป่างาเจ้าเราเนื้ออุดาเชื่อมใจนายเกจาบาร์เลยแต่เมื่อกวนลงวังยังจับบกการอ่ะเดชินเดชเจมา ปูบีโร่เองจีมาลาลาโก้นายเจนัวตรีพิวลามีบาร์เลยแต่เจนเดอร์เจมาปูบีโร่อาจจะชูเจลากระยาเจนด้วยนายเจนัวสู้เองจีลากระยาบาร์เลยกวนลงวังโอ้ดีด้าลิตรละเนอนายอยู่ในเมสเวนอควนลงวังเอเชียมาได้เป็นยาเลโก้ชีเดมยอบีอยู่เมสชีโรเมมฮอบาลาเอริเจมาสังกวนเชียยูเอ็นชาวกุลและดูบีโร่ดีดูมาจากไลบาร์เลยจับวุ้ยเจจะจักกะ นายเจนอยยาเป็นละมังหูช่วงเงินในใช้มีตัวมีราเจ้าและเทียววิญญาณเลี้ยงนกทาเลยรู้จักตัวอาบาร์เลยกวนลงวังอ่ะเจ้าเสียกลางเราชิมอบิโร่นายเจนอยยังว่าจะไปปวดด้วยคงเวลาแก่บาร์เลยใช่ไรช่วงเช้าก็เจ้าลองสอนให้ออกให้บิโร่เอากำยันเปียดตันรู้ไปกวนลงวังน้าเอาแต่เชิงดูเวนว่าบาร์เลยมีเส้นลุนาราเจ้าช่วงเช้าก็มีเส้นลุนาราเจ้าตู้เช็คเงินไปมีนายอาบาร์เลยตัว นายเจนโอเกตโมด้วยชีตมียาเอียกูต้องอยู่บีคงเป็นตัวราเจ้าลีไลงาดออกมาจะหูมีตัวเกียบาร์เลยยันเช้าเย็นได้กว่ากะเปล่าเปลี่ยนทางเลยสุรกวนลงวันลุเอเชียมาตั้งแต่มาจีดออกมาเชื่อมันได้ไหนแม่เนี่ยน้าสุเปกียร์เลยที่บาร์เลยนายเจนโอกะติดติดตาบาร์เลยแต่เพื่อสิบเพียงทั้งตัวบาร์เลยสังกวนเจียเลี้ยงยาจวนเชิงกันเลยบีโร่ลายเอาพิมาบีไลบาร์เลยไม่ใช่แต่ยังติดเพียงทางนั่นละนายเจนโอกะ สังกวนเจียแล้วก็ปุ๊บจ้าไล่ไปเลยจะมาแต่ยังไม่เปลี่ยนทางเอาเจ้าหนีเดาอี้จีเดอริดาวมีมีเจียยาวชูไล่ไปสังกวนเจียดาวแล้วจีไล่ไปเลยกวนลงวังอ่ะยันเช้ากูเช้าเดียเนี่ยอริช่วยดาวจะบุญในเลี้ยงเชียบีโร่สวยอยู่ตัวไปเลยอริมีเงินกูยังรอสังกวนเจียวอี้จีเจต้องลงเช้าจ้าสิเดมีเงินกูมาไปตัวจ้าอยากดูไรน้าเป็นตัวมันจะเอาเฮียบีโร่แต่เชิงดูคงเป็นตัวไปรอเลย แต่แม่กวนลงวังอ่ะจะบอกใครเนี่ยนี่มาลงเดียจวนเจ็ดตุ๊บจะได้เจ้าช่วยดาวเล่นไปทายยังไงสังกวนจิ๋วช่วยดาวเนี่ยได้ใครบาร์เลยช่วยดาวเราลงเดียส่วนที่บาร์เลยกวนลงวังเนี่ยเลือดเทียวเจ้าตัวแม่สวยโมจูเล่นนั่นจะมีส่วนที่ตัวบาร์เลยไหมอะไรเจ้าไม่ไม่กันกันวันรู้บ่เป็นส่งเจ้าจะช้าเลยบาร์เลยเอริเทียมาอยู่เช้าก็นายเจนหน่อยไปอยู่เปลี่ยนเลยยาวชินีบาร์เลยกวนลงวังเนี่ยจะบอกก็มวยเลยมวยเก่าแต่ ยี่หลังแต่แรงซาตเปียปงใจอันมิวมิวเน่สังกวนจิ๋วได้ใครในบาร์เลยจับวัวจีเวสวยเนาะสังกวนจิ๋วได้ใครปงมิวเน่ตาสุภาก้ากวนลงวังอ่ะยังชูสายตัวในมาเลยอะคุโรจับวัวเทียบยามาอายามตะวันวันพี่นี่เลยช่วยดาวเช้านี้อะไรเจ้าสังกวนจิ๋วกวนลงวังโอเปรูมาที่ไกลออกมาลงในเมื่อชินียาบาร์เลยแต่เมื่อกวนลงวังอะไรอาจจะส่งได้ใครนี่เลยสังกวนจิ๋วจับวัวพี่ก้าช่วยดาวตุเลเทียวอายาวสวยมิวในเมื่อชินียาบาร์เลย และเทวอายาอยู่ไรดานเนี่ยสังกวนจีเอทูนัมบูขยามาตีจาบาร์เลย
สังกัญจีเอจิมลาพี่นี่เราดูยาเรื่องขามานายจีโนะยันเช้ากูแลนบีโร่ไม่ไปไล่บาร์เลยยันเช้าสังกัญจีโอเวงกูไล่โอยันเช้ากะเดชินดูคงเวงบีโร่กวนลงวังโอเลเวปะกันนี่ได้ใครไล่บาร์เลยกวนลงวังอะมูนายได้ติดลูกเอพี่แทนได้ใครนี่จ้าเลยลุงเงี้ยเนี่ยเอาเนี่ยจงดูยาเรื่องขามาโร่สิบปุระบาร์เลยสังกัญจีเนี่ยยันเช้าดูว่าได้กว่าเดียจ้าสีลาลาเนี่ยมั้ยช่วยทีจ้าลาบาร์เลย แม่เนาะอ่ะตัวยาลองเขาเนี่ยกวนลงวันดาวมาลงเดียเป็นแม่ในบ้านเลยแต่แม่ยันเอาผมอ่ะดูสุดท้ายแล้วตัวยาเป็นแม่หมูประตูอามาไม่ยิ้มหน่อยแม่ชินียาบ้านเลยตัวช่วยดาวเลยลงโน้ตจีนี่เลยแต่แม่ชูรุเล่ไม่อยากเป็นเนี่ยพี่เนียบ้านเลยไอ้ตัวก้าก็ขนาดกูเป็นแม่เนี่ยตัวก็จะปูบีโร่จีมาบ้านเลยสังกัญจีอ่ะยันเช้าเนี่ยปุ่นเลยมองยันเต็มใจเลยแต่กูเดี๋ยวต้องไล่บ้านเลยแต่แม่ไอ้ตัวก้าเดียว กวนลงวันเนี่ยแทนดูยิ่งดูเชี่ยวมีอะไรพี่ในบ้านเลยแต่ใจมารอไปยันในบีวันเช้าก็ละวันในใช้เลยบ้านเลยกวนลงวันอ่ะเราเวลาเนี่ยเปลี่ยนยังทุกเลยเด็กเข้ามารอเนี่ยเอาสลงอ่ะต้องขาดตัวบ้านเลยวันเช้าก็ตัวยังไม่ได้ชินเนี่ยมาพิจารณาบีโร่น่ากูสุดตัวบ้านเลยไอ้ที่ใจมาเบ้กวนลงวันยังอายุงอ่ะอันนี้เงี้ยเปลี่ยนตัวบ้านเลยจะพูดยังที่จะมาเลี้ยงไปอยู่ได้เลยช่วยได้เลยเอากูเปลี่ยนพิจารณาบ้านเลย สังกัญจีอ่ะลินิจันเซนเดลูแต่เชิงดูตัวเวลาบาร์เลยกวนลงวังอ่ะช่วยดาวลูจ้าตัวราเจ้าเชนเนมาพยาฆ่าตัวบาร์เลยสังกัญจีเวลูเราได้สิเดนี่เนี่ยจะพูดได้กว่ากูเชนมีนปีโร่ได้ใครไล่บาร์เลยถ้าตัวนี้เอาไว้จะมาจ้าในปีโร่สังกัญจีเล่ไม่รู้ไหนกวนลงวังอ่ะเล่ไม่รู้ไหนแม่พี่เนียบาร์เลยนายเจโนะอ่ะด้วยแต่ยาชาตัวหันดูได้ยันเช้ากูเล่ปีโร่เปลี่ยวไล่บาร์เลยตัวน้ากูนั่นแหละเราไปสกัดตัวบาร์สิ จะมาด่าเอาเช้าเอาเปลี่ยนไหมไอ้ริสก้าเราสังกัญจีอะไรจ้าไรยาบาร์เลยยันเช้าวันได้ลาลาในที่ไปเนี่ยตัวเด็กกูตีได้กว่าโตมีโร่จะหงดูวันได้ไรบาร์เลยกวนลงวังอ่ะชิลันต้องเล่าน้ากูสู้ตัวบาร์เลยนายจีโนะก็ยาเป็นละกาแต่ยาทาราเจ้าด่าเอาไปเป็นละในเชกเนี่ยวันเท้าปีโร่จำเป็นจะมาเล่นตัวบาร์เลยใส่สูมาจูเนี่ยพี่นี่เลยกวนลงวังยังจะบอกก้าสังกัญจีเอ็ปคงนากู ด้วยเช่นเช่นนี้ตัวใหญ่ใจเลยบาร์เลยสังกัญจีอ่ะเราได้กวาดไปตัวบิดอ่ะน้ากูคงเส้นนี้ยาบาร์เลยไอ้ที่พี่เบียก้ามีสิ่งที่ไม่เลี่ยนเบียดด้วยมาพี่ตัวบาร์เลยกวนลงวันด้วยตัวจีเจเรส่งโชว์มือจีพี่ตัวบาร์บีตัวนาจีขังกันลงหน้าเจ้ายันเช้ากูเจ้าไม่พอยาได้ใครบาร์เลยยันเช้ากันเลยเจ้าเล่นลงวันสิ่งที่มหัศจรรย์ตัวที่ปุ๊บสุลาบิดอ่ะกวนลงวันเนี่ยแทนดูยิ่งดูด้วยยาทบิดอ่ะได้ใครบาร์เลย สังกัญจีตะโกนลงมาเราด้วยเช่นเช่นนี้ในบาบีตัวตัวเอตัวเจ้าตัวชูและยูเน่ทุบไปเลยบิดอ่ะเอ็งยิ่งเลสาเชียวสวยเพียบีแต่ยาวคักแค่จวนเน่ปฏิสิทธาเลยบาร์เลยนายเจโนะอายุที่โอ้ยเอ็มเองไปเลยบาร์เลยยันเช้าสังกัญจีแต่ที่อาศัยจังหวะเปลี่ยนสุดอ่ะตัวมาเป็นเพื่อนเน่ดาววิญญาณบิดอ่ะยันเช้ากูกูยิ่งไปเลยบาร์เลยตัวว่าแต่พี่เป็นเน่น้ากูสู้ลาจ้าบาร์เลยกูจะเอ็งยิ่งเอ็งเอาวุ้นเส้นอะไรลุลียังก้า ก่อนลงวันยังเอาการเนี่ยพักกันในเช้าลาบีโร่แต่เชิงดูได้ใครลาบาร์เลยแต่เดี๋ยวสิจังหวะส่งยานาเจ้าเทมุสยาเราเอต้องวิจิเนสยามจีจีเอต้องดูยาตากะเจมีวิญญาณส่วนจ้าในลาบาร์เลยตัวว่ากูจะเอ็งยินเอาวุ้นเส้นอะไรลุลียังกูจริงจังกันตาสีท่านังเก็บบาร์เลยยันเช้าเช่นตีเป็นแม่ในบีขนาดนาวอ่ะด้วยอาเจียนเซลเลจินไรปะสังกัญจีอาเอริเจนจามาเบตัวปกครองอาเดียกูปฏิสิลูปิสิบาร์เลย นายเจโนะตะโกนลงด้วยเช่นเช่นนี้เลยสังกัญจีโอจีบีโร่เอซ่าสวรรค์ไม่ไล่ไปเลยเช่นเปล่าเราทิ้งเช่นสิเอ็นยูวิทาร์เลยสูสังกัญจีอาไม่พี่เป็นเนี่ยยินดีไปเลยเจมี่กูทายมุกหันไปนี่เลยยันเช้าก็รอเอริเมกุงวิ่งไปไล่ไปเลยอากูจีอาตัวเอ็นยูเจโนะไปวิทาร์ไปเลยเจโนะตะก้าตัวเตะทับปูบีโร่เอเยจีเรลูเลยเปล่าไปเลยนายเจโนะรอยันเช้าเย็นสก้าวจ้าเรกขามา ลงว่าสกามาเปลี่ยนในแม่พี่ตัวอาชาบาร์เลยประเทศเด็กกูน่าเสียงแก่ร่างกายเราแต่งตรงเป็นแชมป์เลยดังวัตถุเย่ไปน่าเสียงในสลามแม่พี่บาร์เลยน่าเสียงไปแก่จ่าเรื่องประเทศเนี่ยอารมณ์จีซูทูเบตินชิบาร์เลยเช่น